المرسلين سيدنا محمد وعلى آله وصحبه أجمعين. އާދެ، މިއަދު އަޅުގަނޑު ނޫސްވެރިންނާ މި ބައްދަލުކޮށްލަނީ މީގެ ގާތްގަނޑަކަށް ދޮޅުމަހެއްހާ ދުވަސް ކުރިން އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްފަ. އެހެންނަމަވެސް މިހާތަނަށް ސަރުކާރުގެ މި ބޯހިޔާކަމުގެ އެކިއެކި މަޝްރޫޢުތަކާ ސިޔާސަތުގެ ހުރި ޕްރޮގްރާމްތައް ތަންފީޒު ކުރުމުގެ އަޕްޑޭޓް ދިނުމާ، އަދި އެހެން އެއާއެކު ތިބޭފުޅުންގެ އިތުރު ސުވާލުތައް ހުރިކަމުގަ ވާނަމަ، އެ ސުވާލުތަކަށް ޖަވާބު ދިނުމުގެ ބޭނުމުގަ. ފުރަތަމަ އަޅުގަނޑު ކުރުކުރުކޮށް ދަންނަވާލާނަން، ބޯހިޔާކަމުގެ ސިޔާސަތުގެ ތެރެއިން މިހާރު ކުރިއަށް ގެންދާ ޕްރޮގްރާމްތަކުގެ މައްޗަށް. އޭގެ ކުރިން މިދިޔަ ސަރުކާރުން ކުރިއަށް ގެންދިޔަ ބައެއް މަޝްރޫޢުތަކުގެ ތަފްސީލު ވެސް އަޅުގަނޑު ހިއްސާކޮށްލާނަން. މި ބިންވެރިޔާ ސްކީމުން ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ގުޅީފަޅުގެ ޕްލޭނަށް ބަދަލު ގެނެވި، މި ގުރުއަތު ނަގާ އެ ފަރާތްތަކާ ރަޖިސްޓްރީ ހަދާ އަދި ގޯތި ހަވާލުކުރުމަށް މަސައްކަތް ފެށިފައިވަނީ. އަޅުގަނޑުމެންނަށް މިހާތަނަށް 3841 ފަރާތަށް 2890 ފަރާތަށް ރަޖިސްޓްރީ ހަވާލު ކުރެވިފަ، އަދި ބާކީ ފަރާތްތަކަށް އަޅުގަނޑުމެން އަނެއްކާވެސް ރަޖިސްޓްރީ ހަދާ ދިނުމުގެ މަސައްކަތް ފަށައިގެން ކުރިން އެބަ ގެންދާ. އަޅުގަނޑުމެން މި ގޯތި ހަވާލު ކުރުމުގެ މަސައްކަތްވެސް ފަށައިގެން ކުރިއަށް ގެންދާ. އެހެންނަމަވެސް އޭތި ސްލޯކޮށް މި އަޅުގަނޑު ބޭނުންވާ ސްޕީޑުގަ ނުދާ މައިގަނޑު ސަބަބަކީ އެ ދަތުރުކޮށްފަ ދާން ޖެހުމާ އަދި އެ އަޅުގަނޑުމެން ދެ ދުވަހުގަ ދަތުރު ކުރަން ވަރަށް ގިނަ ފަރާތްތަކަށް ދަތި ކުރިމަތިވާތީ، އަދި އެ ގުޅިފަޅުގެ ތެރޭގަ މި ދަތުރުފަތުރު ކުރުމަށް ބައެއް ދަތިތައް ކުރިމަތިވާތީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ ފަރާތްތަކުން ބޭނުންވާ ކަމުގަ ވާނަމަ، މި އެތަނަށް ނުދިޔަ ކަމުގަ ވީނަމަވެސް، މާލެއިން ވެސް އެ ގޯތި ހަވާލު ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާ ގޮތަށް މިހާރު ދަންނަވާފަ ވާނެ. އެ ބޭފުޅުން ބޭނުންފުޅުވާ ކަމަށް ގެންގޮސް ހަވާލު ކުރާނަން، މާލެއިން ލިޔުމެއްގެ ސޮއިކޮށްގެން ހަވާލުވާން ބޭނުންވާ ފަރާތްތަކަށް އެގޮތަށް ވެސް ހަވާލު ކުރުމަށް މިހާރު ވަނީ ހަމަޖެހިފަ. ހުޅުމާލެ ފޭސް ތިނެއްގެ މަސައްކަތް ހިއްކުމުގެ މަސައްކަތް ނިންމާ، މިހާރު ސަރުކާރަށް އެތަނުގެ ގޯތިތަކު ރަޖިސްޓްރީ ހެދޭ ހިސާބަށް ގޮސްފަ މިވަނީ. އެހެންވީމަ އަޅުގަނޑު މިހާރު ރަޖިސްޓްރީ ހެދުމުގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ފަށައިގެން ކުރިއަށް ގެންދާނަން. އެއާ އެއްކޮށް، ގޯތިތައް އަޅުގަނޑުމެންނަށް ސަރވޭކޮށް ނިމޭ ވަރަކުން ހަވާލު ކުރަމުން ވެސް ގެންދާނަން. ގިރާވަރު ފަޅު މަސައްކަތް މިހާރު ބާރު ސްޕީޑު ކުރިއަށް އެބަދޭ. އަޅުގަނޑުމެން މިހާރު ގުރުއަތު ވެސް ޕްލޭނާ އެއްގޮތަށް ގުރުއަތު ވެސް ނަގާފަ ވާނީ. އަޅުގަނޑުމެންނަށް ބިން ހިއްކާ ހަވާލު ކުރެވޭ ހިސާބަށް ދާން ވާއިރު އަޅުގަނޑުމެން ރަޖިސްޓްރީ ހެދުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާނަން. އަދި ސަރވޭ ކޮށްފަ ހަވާލު ކުރެވޭ ވަރަށް ބިން ތައްޔާރުވުމުން އަޅުގަނޑުމެން ހަވާލު ކުރުމުގެ މަސައްކަތް ވެސް ކުރިއަށް ގެންދާނަން. ގެދޮރުވެރި ސްކީމަށް ބަލާކަމުގަ ވާނަމަ، 4000 ފްލެޓްގެ ތެރެއިން މިހާތަނަށް 3894 ފަރާތެއް ސޮއިކުރުމަށް އެފްޑީސީއަށް ފޮނުވިފަވޭ. އޭގެ ތެރެއިން 3871 ފަރާތާ އެއްކޮށް ސޮއިކޮށް، 3744 ފަރާތަކަށް ތަޅުދަނޑި ހަވާލުކޮށްފަވޭ. ބާކީ ހުރި ފަރާތްތަކުގެ ކަންތައްތައް ވެސް ނިންމުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް އެބަ ގެންދަން. ހަމައެއާއެކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، ވަރަށް ގިނަ ފަރާތްތަކުން ސުވާލު ކުރި 75 މާކްސް ލިބި، 16 ނޮވެމްބަރު 2023ގަ 75ގެ މީހުންގެ މެދުގަ ގުރުއަތު ނަގާ ގުރުއަތު ނުހޮވޭ ފަރާތްތަކަށް އަމަލު ކުރާނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން މިހާތަނަށް ދަންނަވަމުން އައީ އެއްވެސް ފްލެޓެއް ބާކީ، އެކަށީގެންވާ ވަރަކަށް ފްލެޓް ބާކީ ވާކަމުގަ ވާނަމަ އަޅުގަނޑުމެން އެފަރާތްތަކަށް ފުރުސަތު ދޭނެ ކަމަށް. އެހެންނަމަވެސް، މިހާރު ތިން ކޮޓަރީގެ ފްލެޓްތައް މި އެއްކޮށް ހަވާލުކޮށް ނިމިފަވުމާ، ދެ ކޮޓަރީގެ ވެސް ވަރަށް މަދު އަދަދަކު ފްލެޓް ހުރުމާއެކު އަޅުގަނޑުމެން 75ގެ ތިބި ފަރާތްތަކަށް 16 ނޮވެމްބަރު 2023ގެ ގުރުއަތު ނަގާފަ އޮތުމާއެކު އަޅުގަނޑުމެން އިތުރު ގުރުއަތަކަށް ގޮސްގެން ހަވާލުކުރުން، އެ އުސޫލު އަޅުގަނޑުމެން ކުރިއަކަށް ނުގެންދާނެ. އެހެންނަމަވެސް، މި ހުން ސަރުކާރުގެ ކަނޑައަޅާފަ އޮންނަ އުސޫލުތަކުގެ ތެރެއިން މި އެހެން ސިޔާސަތުގެ ތެރެއިން، އެ ބާކީ ހުރި ދެ ކޮޓަރީ ފްލެޓްތައް ކަނޑައެޅުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާނަން ހާލުގަ ނިކަމެތި ހާލުގަ އުޅޭ ފަރާތްތަކަށް އިސްކަން ދެވޭ ކަހަލަ ގޮތަކަށް. އެހެންނަމަވެސް މިދެންނެވި ގޮތަކީ 75ގެ ގުރުއަތު ނަގާފަ ހުރުމާއެއްކޮށް، ބާކީ ގުރުއަތު ނުނަގާ ހުރި 470 ފަރާތަކަށް ވަކި އިތުރު ގުރުއަތެއް ނަގައިގެން ކުރިއަށް ގެންދާ ގޮތަކަށެއް އަޅުމެން ކަނޑައަޅާފައެއް ނުވާނެ. އެއީ މިދިޔަ ސަރުކާރުން ކުރިއަށް ގެންގޮސްފައި ދެ މަޝްރޫޢުގެ އަޕްޑޭޓަކީ. ދެން އަޅުގަނޑުމެން މި ސަރުކާރުގެ ބޯހިޔާކަމުގެ ސިޔާސަތު، ބޯހިޔާކަން އެންމެންނަށް މި ސިޔާސަތުގެ ދަށުން އަޅުގަނޑުމެން ސިޔާސަތެއް ކަނޑައަޅާ، އޭގެ ތެރެއިން މިހާރު އާއިލީ ބޯހިޔާކަން ޕްރޮގްރާމްގެ ނަމުގަ ޕްރޮގްރާމެއް ހުޅުވާލާ ކުރިއަށް ގެންދަން. އެގޮތުން، ރެންޓް ޓު އޯން ސްކީމްގެ 7900 ފްލެޓަކަށް އިއުލާން ކުރެވި، އެ އިޢުލާންތަކަށް ފޯމް ލުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް އެބަ ގެންދޭ. އޭގެ ތެރެއިން ބެންކް އޮފް މޯލްޑިވްސް މި އިމާރާތް ކުރާ 3260 ފްލެޓް ވެސް މި ދަނީ ސޯޝަލް ހައުސިން ކެޓަގަރީގެ ތެރެއިން. ވަރަށް ބޮޑަށް ކޮންފިއުޝަން އުފެދޭ ކަމެއް އެ ބެންކް އޮފް މޯލްޑިވްސުން ބޭނުންކުރާ ނަމެއްގެ އެފޯޑަބަލް ނަން ބޭނުން ކުރާތީވެ، އެއީ އެފޯޑަބަލް ހޯމްސް ގޮތުގަ. އެހެންނަމަވެސް އެއެއް ނޫން ހަގީގަތުގައި ސޯޝަލް ހައުސިން ކެޓަގަރީގެ ތެރެއިން ރެންޓް އޯން މޮޑެލްގަ ދެވިގެން ދާނެ ފްލެޓްތަކެއް. އޭގެ އިތުރުން މި ސަރުކާރުން އިންޑިއާގެ އެލްއޯސީގެ ތެރެއިން އިމާރާތްކުރަން ކަނޑައަޅާފަ 4000 ފްލެޓާ އަދި އެހެން ބައިލެޓްރަލް އެހީތެރިކަމާއެކު އިމާރާތްކުރަން ކަނޑައަޅާފަ ފްލެޓްތަކާ އެއްކޮށް 7900 ފްލެޓެއްގެ ވާހަކަ މި ދައްކަނީ. އެފޯޑަބަލް ހޯމް އޯނަރޝިޕް ސްކީމްގެ ތެރެއިން މިދެން އެ ފަރާތްތަކުން ބޭންކު ލޯނެއްގެ މެދުވެރިކޮށް މޯގޭޖް ކޮށްގެން ނެގުމުގެ ގާބިލްކަން ހުރި އާއިލާތަކަށް ގަތުމުގެ ފުރުސަތު ދިނުމުގެ ގޮތުން ސަރުކާރުގެ ސިޔާސަތު ތެރެއިން ކުރިއަށް ގެންދާ ކަމެއް. އަޅުގަނޑު މިހާރު ވާނެ އޭގެ ތެރެއިން 1000 ފްލެޓް އިމާރާތް ކުރުމަށް ޕްރައިވެޓް ޑިވެލޮޕަރސްއަށް ހުޅުވާލާފަ. އަޅުގަނޑުމެން މި ބިން ހިލޭ ދިނުމާއެކު އިތުރު އިންސެންޓިވްސްތަކެއް ދީގެން އެ ފަރާތްތަކުން ޑިވެލޮޕްކޮށްފަ ސަރުކާރުން ކަނޑައަޅާ ފަސްޓް ޓައިމް ހޯމް ބަޔާސްއަށް މި ސްކީމްގެ ތެރެއިން، އާއިލީ ބޯހިޔާވަހިކަމުގެ ސްކީމް ތެރެއިން އެޕްލައި ކުރާ، އަދި މޯގޭޖް ނަގަން ގަންނަން ބޭނުންވާ ފަރާތްތަކަށް ފަސްޓް ޓައިމް ހޯމް ބަޔާސްއަށް ޚާއްޞަ ކުރެވިގެން އަގު ކޮންޓްރޯލް ކުރެވިގެން މިތަންތަން ވިއްކިގެން ދާނެ. އެގޮތުން ދެ ކޮޓަރީގެ އެޕާޓްމަންޓެއް 1.8 މިލިއަން ރުފިޔާ ވަރު ބޮޑު ނުވާ ގޮތަށް، ތިން ކޮޓަރީގެ އެޕާޓްމަންޓެއް 2.3 މިލިއަން ރުފިޔާ ވަރު ބޮޑު ނުވާ ގޮތަށް. މި މާކެޓުގަ މިހާރު މިތަންތަން ގަންނަން ހުރި އަގުތަކާ ބަލާއިރުގަ އެކަށީގެންވާވަރުގެ ކުޑަ އަދަދެއް. މިކަން ކުރުމުގެ ބޭނުމަކީ ސޯޝަލް ހައުސިން ކެޓަގަރީން ނިކަމެތިންނަށް ލިބޭއިރުގަ، އެ ފުދުންތެރިކަން ހުރެގެން ބެންކު މޯގޭޖް ނަގައިގެން ގަނެވޭ ފަރާތްތަކަށް ގަންނުމުގެ ފުރުސަތު ހޯދަދިނުން. އެ ފުރުސަތު ހޯދަދިނުމަށްޓަކާ އަޅުގަނޑުމެން އެފޯޑަބަލް ހޯމް އޯނަރޝިޕް ކުރިއަށް ގެންދަނީ. ދެން މިހާރު ކުރިއަށްދާ އާއިލީ ބޯހިޔާވަހިކަމުގެ ތަފާސް ހިސާބުތަކަށް ބަލާކަމުގަ ވާނަމަ، މިހާތަނަށް އަޅުގަނޑުމެންނަށް 18,399 އެޕްލިކޭޝަނެއް އެބަ އުޅޭ ޕްރޮސެސިންގެ ތެރޭގަ، މިދެންނެވި އެކި މަރުހަލާގެ ތެރޭ. އޭގެ ތެރޭގަ ޑްރާފްޓިން ސްޓޭޖްގަ ހުރި އެއްޗިއްސާ ސަބްމިޓް ކޮށްފަ ހުރި އެއްޗިއްސާ. މިގޮތުން ބިމަށް ކުރިމަތިލާފައިވާ ފަރާތްތަކަށް ބަލާކަމުގަ ވާނަމަ، ބިމަށް މި ސަބްމިޓް ކޮށްފައި 2513 އެޕްލިކޭޝަން، އަދި ޑްރާފްޓް ސްޓޭޖްގަ 2851 އެޕްލިކޭޝަން. ފްލެޓް ޑްރާފްޓް ސްޓޭޖުގަ އެބަ 8466 އެޕްލިކޭޝަން، މިހާތަނަށް ސަބްމިޓް ކޮށްފަ ހުރި 3396. ހިޔާޔަށް ޚާއްޞަ ކެޓަގަރީގަ މިހާ ޑްރާފްޓްގަ 220 އަދި ސަބްމިޓް ކޮށްފަ 953. އެހެންވެ ޖުމްލަ 18,399 އެޕްލިކޭޝަނެއް އެބަ އުޅޭ. ދެން އަޅުގަނޑުމެން ގަބޫލުކުރަނީ، ކުރިންވެސް ގަބޫލުކުރި 20,000ށްވުރެ ގިނަ އެޕްލިކޭޝަން އަޅުގަނޑުމެން ލިބިގެން ދާނެ ކަމަށް. އެމަ މީގެ ތެރޭގަ ނަންބަރުތަކަށް ބަލާކަމުގަ ވާނަމަ، ފްލެޓަށް އޮތް ޑިމާންޑް، ގޯއްޗަށް އޮތް ޑިމާންޑް ވަރަށް މާ ބޮޑުތަން ވެސް ބޮޑު. އެއާއެއްކޮށް އަޅުގަނޑުމެން މި ފިރިމީހާ ނޫނީ އަނބިމީހާގެ ޕްރޮޕަޓީއެއް އޮވެގެން ޝަރުތު ހަމަނުވާ ގޮތަށް އާއިލީ ބޯހިޔާވަހިކަން މި އޮތީ. އެ ކަމާ ގުޅިގެން އަޅުގަނޑުމެން ވިސްނާފަ، އަދި ގޯއްޗަށް އޮތް ޑިމާންޑް ވެސް ފްލެޓަށް އޮތް ޑިމާންޑް ވަރަށް ކުޑަވުމާއެއްކޮށް، ގޯތި އަޅުގަނޑުމެންގެ އުސޫލް ރިލެކްސްކޮށްފަ އާ ޕްރޮގްރާމެއް މި ފަށަނީ ގޯތި ގެދޮރުގެ ނަމުގަ. އިރާދަކުރެއްވިޔާ މިއަދުގެ ވަގުތެއްގައި އެ އުސޫލްތައް ޕަބްލިޝް ކުރެވިގެންދާނެ. އޭގަ މި ވާގޮތުން ފިރިމީހާ ނޫނީ އަނބިމީހާ ތަނެއް އޮތް ނަމަވެސް، އެމީހަކަށް ގޯއްޗަށް ލިބުމުގެ ފުރުސަތު ލިބިގެން މި ދަނީ. އޭރުން އަޅުގަނޑުމެންނަށް ޚާއްޞަ ގޮތެއްގަ ފިރިމީހާ ނޫނީ އަނބިމީހާގެ ފްލެޓެއް އޮތްކަމުގަ ވާނަމަ، މުސްތަޤްބަލަށް ވާކަމަށް ބިމެއް ހޯދުމުގެ ފުރުސަތު ފަހިވެގެންދޭ. ދެން ހަމަ އެއާއެއްކޮށް މިއަދު އިޢުލާން ކުރެވޭ ދެވަނަ އުސޫލަކީ، ބިންވެރިޔާ ސްކީމުން ގޯތި ލިބިފަ ހުރި ފަރާތްތަކުގެ އިޖްތިމާޢީ ގޮތުން ދިމާވެފަ ހުރި ވަރަށް ބޮޑެތި މައްސަލަތަކެއް ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އިޢުލާން ކުރާ އުސޫލެއް. އެއީ ޖޮއިންޓް ވެގެން ކުރިމަތިލާފަ ތިބި ވަރަށް ގިނަ ފަރާތްތަކުން އެބަ އެދޭ، އެބޭފުޅުން ވަކިވަކިން އެޕްލައި ކުރެވޭނެ ގޮތެއް ހަދާދޭށޭ. އެއީ އާއިލީ މައްސަލަތަކާ އަދި އެހެން އިޖްތިމާޢީ މައްސަލަތަކާ އެއްކޮށް ތަރައްގީކޮށް ޑިވެލޮޕް ކުރުމުގެ ހުރި މައްސަލަތައް، އެ ކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ. ވަރަށް ގިނަ ފަރާތްތަކެއް އެބަހުރި މިދިޔަ ދައުރުގެ ޕްރޮޖެކްޓް ހިންގިއިރުގަ، ޕްރޮގްރާމް ހިންގިއިރުގަ ޖޮއިންޓް ވެގެން ނޫނިޔާ ނުލިބޭނެ ކަމަށް ބުނެފަ. އެހެންވެ ވަރަށް ގިނަ ފަރާތްތަކުން މަޖުބޫރީ ހާލަތެއްގަ ޖޮއިންޓް ވެގެން ލާފަ. އެހެންނަމަވެސް މިހާރު ވަކިވާން ބޭނުންވާ ފަރާތްތައް އެބަހުރި. އެހެން އަޅުގަނޑުމެން މި ފުރުސަތު ބިންވެރިޔާ ޚާއްޞަ ސްކީމެއްގެ ގޮތުގަ މި ފުރުސަތު ދެނީ، އެފަރާތުން މި އެ ގޯތި ލިބިފަ ހުރިހާ ފަރާތްތަކުން އެ ގޯތި ދޫކޮށްލަން އެއްބަސްވާ ކަމުގަ ވާނަމަ، ވަކިވަކި ކޮންމެ މީހަކަށް ވަކި ޕްލޮޓެއް ލިބޭ ގޮތަށް އެޕްލައި ކުރެވޭނެ. އެއީ އެއް ކެޓަގަރީ. ދެވަނަ ކެޓަގަރީއަކީ ބިންވެރިޔާ ސްކީމް ހިންގިއިރުގަ، އޭގެ ޝަރުތު ހަމަވާ އުފަން މާލޭގެ ވަރަށް ގިނަ ފަރާތްތަކަށް ނުލެވޭ ގޮތަށް އޮތް ހިޔާ ފްލެޓެއް ނޫނީ އެކަހަލަ ފްލެޓެއް އެމީހެއްގެ ނަންމަތީ އޮތުމުގެ ސަބަބުން. އެހެންވީމަ ހަގީގަތުގަ ޒަމާނުއްސުރެ މާލޭގެ މައްސަލަ ބިން ގޯތި ނުދިނުމުގެ ސަބަބުން ބިން ބައިބައިކޮށް، އެކި ފަރާތަކަށް ދަތިވެފަ ހުރޭ. އެއް އާއިލާގެ ތެރޭ މިސާލަކަށް ފްލެޓެއް ލިބިފަ ހުރި ފަރާތަކަށް ބިން ނުލިބި، ދެން ހުރި ހުރިހާ ފަރާތަކަށް ބިން ލިބުނުއިރު އެ ފަރާތްތަކަށް އެ ހައްގުން މަހުރޫމްވެފަ ވާތީވެ، ވަރަށް ގިނަ ޝަކުވާތައް އާދޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ފުރުސަތު މި ދެނީ ބިންވެރިޔާ ސްކީމްގެ ހުރި ޝަރުތުތައް ހަމަވެފަ، އެމީހެއްގެ ޕްރޮޕަޓީ އޮވެގެން ކުރިމަތި ނުލެވުނު ފަރާތްތަކަށް މިހާރު އެމީހެއްގެ ފްލެޓް ދައުލަތުން ދީފައިން ފްލެޓް ދޫކޮށްލާފަ ބިމަށް ބޭނުން ކަމަށް ވަންޏާ ބިމަށް ކުރިމަތިލެވޭނެ. އެހެންވީމަ ވަރަށް ސްޕެސިފިކް ކެޓަގަރީއަކަށް ފުރުސަތު މި ދެނީ. ބިންވެރިޔާ ސްކީމުން އޭރުގަ ހުރި ޝަރުތުތަކުގެ ތެރޭގެ ޝަރުތު ހަމަވެގެން އެހެންނަމަވެސް ސަރުކާރުން ދީފައިން ފްލެޓެއް އިނުމުގެ ސަބަބުން ބިމަށް ކުރިމަތި ނުލެވުނު ފަރާތްތަކަށް މި ފުރުސަތު މި ދެނީ އެތަން ސަރުކާރަށް ދޫކޮށްލާފަ މި ބިމަކަށް ކުރިމަތިލެވޭނެ. މާނަޔަކީ، ބިން ލިބޭ ހިސާބު އެތަން ސަރުކާރަށް ހަވާލު ކުރަން އެއްބަސް ވާން ޖެހޭނެ. އެހެންވީމަ އެ ބިންވެރިޔާ ސްކީމްގަ އޮތް ދެ ކަމެއް ހައްލު ކުރުމަށްޓަކާ ބިންވެރިޔާ ޚާއްޞަ ސްކީމެއް އަޅުގަނޑުމެން އިއުލާންކޮށްގެން ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު މި ކުރަނީ އަޅުގަނޑުމެން މިހާރު މި އިއުލާންކޮށްފައި ދެ ޕްރޮގްރާމް ނިމިގެން ދާއިރުގަ ބޯހިޔާވަހިކަމަށް އެކަށީގެންވާ ހައްލެއް ލިބިގެން ދާނެ ކަމަށް. އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ތިން ކަމެއް. އެއްކަމަކީ، ރައީސުލްޖުމްހޫރިއްޔާ މާލޭގެ ގެތަކަށް މި ޒިޔާރަތްކުރުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. މާލެ ނިސްބަތްވާ އާއިލާތަކުގެ ތެރެއިން ތަފާތު ސަބަބުތަކާ ހެދި ގޯތި ނުހެދި، ގޯތި ބައިބައި ކުރަން ޖެހި، އެ ކުޑަ ތަންތަންކޮޅުގަ އުޅެމުންދާ ދަތި ހާލު ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިގެންދޭ. އަދި މި އާއިލާތަކަކީ މާލޭގަ ޒަމާނުއްސުރެ ބިމުގެ ދަތިކަމާ ހެދި އިތުރު ހައްލެއް ނުލިބި އެ ދަތިކަމުގަ އުޅެމުން ދާ އާއިލާތައް. އަދި މިހާރު ސަރުކާރު ހިންގާ އުސޫލުތައް ކަނޑައަޅާ ހިންގާ ޕްރޮގްރާމްތަކުގެ ތެރެއިން ބޯހިޔާކަމެއް ފުރުސަތު ނުލިބި ހުރި އާއިލާތަކެއް. އެކަކަށް ވަދެވޭވަރުގެ ހަނި ގޯޅިތައް ވެސް އެބަހުރި. އެކަކަށް އަރިއަކަށް ހުރެގެން ވަންނަން ޖެހޭ ފަދަ ހަނި ގޯޅިތައް ވެސް އަޅުގަނޑަށް ފެނިފަ އެބަހުރި. އެއްވެސް ކަހަލަ ވެންޓިލޭޝަން އެއްވެސް ކަމެއް ނެތް. އިންސާނުންނަށް އެކަށީގެންވާ ގޮތަށް ދިރި ނޫޅެވޭ ފަދަ ތަންތަން ވެސް އެބަހުރި. އެހެންވީމަ، ހަގީގަތުގަ ސަރުކާރުން މިހާރުގެ ވިސްނުމަކީ، އެ ފަރާތްތައް އެގޮތަށް ހުރި ތަންތަން އައިޑެންޓިފައިކޮށްފަ އެތަންތަނަށް އެ ފަރާތްތައް އެއްވަރު ހާލަތު ރަނގަޅު ކުރެވޭނެ ކަހަލަ ގޮތަކަށް ކަންތައްތައް ކުރިއަށް ގެންދިއުން. މާނަޔަކީ، ވަކި އުސޫލެއް ހަދައިގެން އެޕްލައި ކުރުމުގެ ބަދަލުގަ އެފަދަ ތަންތަން ފާހަގަކޮށް، އެފަދަ ގޮތަކަށް ނިކަމެތިކޮށް ތިބި އާއިލާތައް ހަމަ ޑޮކިއުމެންޓް ކުރެވިގެން އެ އާއިލާތައް ތިބި ހާލަތުން ނެރުން. އޭގެ ތަފާތު އިޖްތިމާޢީ މައްސަލަތަކެއް ވެސް އެބަހުރި. އެހެންނަމަވެސް، އެ ހުރިހާ ކަމަކަށް ހައްލު ގެންނަން ބޭނުންކަމަށްވަންޏާމަ، އެ އާއިލާތައް އެ ތިބި ތަނަށްވުރެ ރަނގަޅު ތަނަކަށް ބަދަލުވެވޭނެ ކޮންމެވެސް ގޮތެއް ސަރުކާރުން ހޯދަދޭން ޖެހޭ. އެއީ، މިހާތަނަށް ސަރުކާރުގެ އެތައް ޕްރޮގްރާމްތަކެއް ހިންގާފަ ހުރިއިރު، އެ އާއިލާތަކަށް ނެތް ހަގީގަތުގެ އެ ހުރި ދަތިކަމުގެ ތެރެއިން، ނިކަމެތިކަމުގެ ތެރެއިން ނުކުމެވޭނެ އެއްވެސް މަގެއް ފަހި ކުރެވިފަ. އެހެންވެ ސަރުކާރުން އެ ސެލެކްޓިވްކޮށް އެ ފަރާތްތަކަށް އިންޓަވެންޝަންތަކެއް ހަދައިގެން ނޫނިއްޔާމު ހައްލު ނުކުރެވޭ ފަދަ މައްސަލައެއް ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވެނީ. އެހެންވެ އެކަމަށްޓަކާ ސަރުކާރުން ޕޮލިސީއަށް ގެންނަންޖެހޭ ބަދަލުތަކެއް ގެނެސްގެން އެކަމަށް އެޓެންޑް ކުރުމަށް މަސައްކަތް ކުރަމުންދާ ވާހަކަ ދަންނަވަން. ދެން ދެވަނަ ކަމަކީ އިއްޔެގަ އަޅުގަނޑުމެން މި ނޫހެއްގަ އޮތް ޚަބަރެއްގައި އިދާރާތަކަށް މި ޚާއްޞަ ކުރެވުނު ކެޓަގަރީތަކުގެ ތެރެއިން އެޕްލައި ކުރާއިރު، އަޅުގަނޑު ސިޔާސީ މީހުންނަށް ކުރިމަތި ލެވޭ ގޮތަށް އުސޫލު ބަދަލު ކުރި ވާހަކަ. ހަގީގަތުގަ އެ އުސޫލު މިހާރު ގޮތުން ވެސް ސިޔާސީ މީހުންނަށް ކުރިމަތި ލެވޭ ގޮތަކަށެއް ނޫން އޮތީ. ސަރުކާރުގެ އެއްވެސް އިރެއްގެ ވިސްނުމެއް ނެތް ސިޔާސީ ގޮތުން ކުރިމަތިލާފަ ތިބި ބަޔަކަށެއް، އާއްމު އޮންނަ ކެޓަގަރީގެ ބޭރުން ޚާއްޞަ ކެޓަގަރީއެއް ހަދައިގެން ކުރިމަތި ލެވޭ ގޮތަށް ހެދުން. ހަގީގަތުގަ ކުރިން އެ މިދެންނެވި އިދާރާތަކަށް ޚާއްޞަ ކެޓަގަރީތަކަށް އިއުލާން ކޮށްފަ އޮންނާނީ އެ އިދާރާއެއްގެ 5 އަހަރު މަސައްކަތްކޮށްފަ އޮންނަން ވާނެ. އަޅުގަނޑު ބަދަލުކުރީ 1 އަހަރަށް. 1 އަހަރަށް ބަދަލުކުރި ސަބަބަކީ، ސްޓާފަކު ހުރެދާނެ، މިސާލަކަށް ދަންނަވާކަމަށް ވަންޏާމު ސޮފްޓްވެއާ ޑިވެލޮޕަރެއް. އޭނަ އިކޮނޮމިކް މިނިސްޓްރީގެ މަސައްކަތްކޮށްފަ ހުރެދާނެ 10 ވަރަކަށް އަހަރު. ބަދަލުކޮށްފަ މީގެ 1 އަހަރު ކުރިން އޭނަ ބަދަލުވެފަ ހުރެދާނެ މިސާލަކަށް ޖުޑިޝިއަރީއަށް. އެހެން ވެއްޖެޔާމު އޭނައަކަށް އެއްވެސް މި ޚާއްޞަ ކެޓަގަރީއަކަށް އެޕްލައި ކުރުން ފުރުސަތެއް ނުވެއްނެ. އިންސްޓިޓިއުޝަނަށް އިދާރާތަކަށް ޚާއްޞަ ކެޓަގަރީ ހެދުމުގެ ބޭނުމަކީ، ކިޔަވައިގެން ތިބި ހުނަރުވެރި ފަރާތްތައް ސަރުކާރުގެ ދައުލަތުގެ އިދާރާތަކުގެ ތެރޭ ރިޓެއިން ކުރެވޭނެ މަގެއް ހޯދުން. އެ މަގު ހޯދަން ބަލާއިރުގަ އިންސްޓިޓިއުޝަނެއްގެ އެކަނި 5 އަހަރު މަސައްކަތް ކުރަން ފުރުސަތު ދީފި ކަމުގަ ވާނަމަ، ވަރަށް ގިނަ ފަރާތްތައް އެއްތަނުން އަނެއްތަނަށް ބަދަލުވާއިރުގަ އެ ފުރުސަތު ގެއްލިގެން އެބަ ދޭ. އެހެން އަޅުގަނޑުމެން މި ކުރި ކަމަކީ، 1 އަހަރަށް ކުޑަކުރި ކަމަކީ، އޭނާ އަދި އެހެން ތަނެއް މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް، އެއީ އެ އިދާރާއަކަށް މުހިއްމު މީހެއް ކަމުގަ ވަންޏާމު، އޭނަ އެ އިދާރާއަކަށް ބަދަލުވުމަށްފަހުގަ އޭނަ ކުރިމަތިލުމުގެ ފުރުސަތު ދިނުން. އެހެންވީމަ ސިޔާސީ މީހުންނަށް ފުރުސަތު، މީގަ އޮތްގޮތުން ސިޔާސީ މީހުންނަށް ކުރިމަތިލުން ލެވޭނެ ކަމަށް، އަޅުގަނޑު މި ދަންނަވާ ދެ ސަބަބެއް އެބައޮތް. އެއް ސަބަބަކީ މީގަ އޮންނާނެ އުސޫލުގަ ބަޔާންކޮށްފަ، އޭނަ އެތަން ލިބުމަށް ފަހުގަ އެތަނު އެ އިދާރާގެ ޚިދުމަތް ކުރަން ޖެހޭ ކަންތައްތައް ކަނޑައަޅަންވާނެ އެ އިދާރާޔަކުންނޭ. ސިޔާސީ މީހުންގެ ކަންތައްތައް، ސިޔާސީ މީހުން އައްޔަން ކުރުމާ، ސިޔާސީ މީހުން މަސައްކަތް ކުރަން ޖެހޭ ކަނޑައަޅުއްވާނެ ރައީސުލްޖުމްހޫރިއްޔާ. އެހެންވީމަ އިދާރާއަކަށް އޮންނަ ބާރެއް ނޫން އެ ސިޔާސީ މީހުން ޚިދުމަތް ކުރާނެ ގޮތެއް ނޫނީ ވަޒީފާ އަދާ ކުރާނެ މުއްދަތެއް އެއްޗެއް ކަނޑައެޅުމަކީ. އެހެންވީމަ ސިޔާސީ މީހުންނަށް އޭގެ ތެރޭ ކުރިމަތި ނުލެވޭނެ. ސީދާ ކަނޑައެޅިގެން ސިޔާސީ މީހުންނަށް ކުރިމަތި ނުލެވޭނެ ކަމަށް ބަޔާންކޮށްފައެއް ނޯންނާނެ. ނަމަވެސް މިދެންނެވި ގޮތަށް އުސޫލު ހަދާފަ ހުންނާނީކީ ސިޔާސީ މީހުންނަށް ކުރިމަތި ލެވޭ ގޮތަކަށެއް ނޫނޭ. ދެވަނަ ކަމަކީ، އެ އިދާރާއަކަށް އަޅުގަނޑުމެން ފުރުސަތު މިދެނީ، އެ އިދާރާއަކުންނޭ ކަނޑައަޅާނީ އެ އިދާރާއަކަށް އެންމެ ރަނގަޅަށް އުސޫލުތައް ދީގެން އިދާރާއަކުން ރިޓައިން ކުރާ މީހުންނަށް އެންމެ ރަނގަޅަށް އުސޫލު ހެދޭނީ ކޮން ގޮތަކަށްތޯ. އެގޮތުގަ އެއްވެސް ވަރަކަށް އިދާރާތަކަށް މިދޭ ފުރުސަތަކީ އިދާރާތަކުގަ ގިނަ ދުވަހު މަސައްކަތް ކުރި މީހުންނަށް ފްލެޓް ދިނުމުގެ ދޭ ފުރުސަތެއް ނޫން. އެއީ މިދެންނެވި ގޮތަށް ހުނަރުވެރި އިދާރާއެއްގެ ކޮންމެހެން ބޭނުންވާ މީހުންތައް ރިޓައިން ކުރަން ބޭނުންވާ ފުރުސަތެއް ހޯދަދިނުމަށްޓަކާ ހިންގޭ ޚާއްޞަ ކެޓަގަރީތަކެއް މީ. އެހެންވީމަ، މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާމު، ޕޮލިސް ސަރވިސްގަ ހުރެދާނެ ވިއްސަކަށް އަހަރު މަސައްކަތްކޮށްފަ ހުރި ބޭފުޅެއް ކަމަކު، މިވަގުތަށް ޕޮލިހުގެ ކަންތައް ހުރި ގޮތުން އެ ކޮންމެ މާ މުހިންމު މީހަކަށް ނުވެދާނެ. އެހެނަސް އެތަން ހުރެދާނެ ދެތިން އަހަރު ވެފަ ހުރި ވަރަށް މުހިންމު ކިޔަވައިން ހުރި އެ ދާއިރާ މުހިންމު މީހެއް. އެހެން ވެއްޖެ ޕޮލިސް އިދާރާއިން ނިންމާނީ ކޮން ބައެއްކަށްތޯ ބޯހިޔާވަހިކަން ދީގެން ރިޓައިން ކުރާނީ. އެހެންވީމަ އެ އުސޫލުގެ ދަށުން ސަރުކާރުން ވަކިވަކި އިދާރާތަކެއް ފުރުސަތު ދިނުމުގެ ބޭނުމުގަ މި އުސޫލުތަކަށް ރިލެކްސޭޝަންތަކެއް މި ގެނައީ. އެހެންވީމަ އެއްވެސް ހާލެއްގަ މި ސިޔާސީ މީހުންނަށް ކުރިމަތި ލެވޭ ގޮތަށް ނޫން. އެހެންނަމަވެސް މި ކަންބޮޑުވުން އޮތުމާއެއްކޮށް އަޅުގަނޑުމެން މި ބަދަލެއް ގެންނާނެ. އެ ބަދަލަކީ މި ސްކީމްގެ ތެރޭގަ މިހިރަ ކަނޑައަޅާފަ ހުރި އިދާރާތަކުގެ ތެރޭގަ މެދުނުކެނޑި 5 އަހަރު މަސައްކަތްކޮށްފަ ހުންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ކަނޑައަޅާނަމޭ. ދެން ހަމަ އެއްވެސް ވަރަކަށް މިދެންނެވި ގޮތަށް ސިޔާސީ މީހުންނަށް ކުރިމަތި ލެވޭ ގޮތަކަށް އެއްވެސް ބަދަލެއް ގެނެސްފައެއް ނޯންނާނެ. ސަރުކާރަކުން ހަގީގަތުގަ ބޭނުންވެސް ނޫން ސިޔާސީ މީހުންނަށް އެއްޗެއް ދީގެންނޭ ކިޔާފަ ބެކްލޭޝް އައިސްގެން އޭގެ ޕަބްލިކް ތެރޭގަ އެ ނެގެޓިވް ޕަރސެޕްޝަން އުފެދޭކަށް އެއްވެސް އިރަކު ބޭނުމެއް ނޫން. އެހެންވީމަ، އެ ފުރުސަތު ދިނުމުގެ ގޮތުން ކުރާ ކަމެއް ނޫން. ސިޔާސީ މީހުން ކުރިމަތިލާން ބޭނުންކަމަށް ވަންޏާމު، އާއްމު ކެޓަގަރީ، އާއްމު އުސޫލު ތެރެއިން ކުރިމަތިލާން ކުރިއަށް ގެންދޭނެ. ޚާއްޞަ ކެޓަގަރީތަކުގެ ތެރެއިން އެ ފުރުސަތެއް ނޯންނާނެ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވައި. ދެން ތިންވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ރަކީދޫގެ މައްސަލަ ކޮންމެސް ވަރަކަށް މިހާރު އެބައުޅޭ. އާބާދީ ތަރައްގީ އެއްފަސްކުރުމުގެ ދަށުން ބަދަލުކުރުމަށް ސަރުކާރުން ނިންމާފައި ރަށެއް. އަޅުގަނޑުމެން މިހާރު ކުރަން މަސައްކަތުން މީމަތޮޅު ރަތްމަންދޫ ގެ އެ ރަށުގެ ދިރިއުޅޭ އާއިލާތައް ބަދަލުކުރުމަށްޓަކާ ބޭނުންވާ ގޯތި ހޯދާ، އަދި އިމާރާތް ކުރުމަށްޓަކާ މި ފަރާތެއް ހޯދުމުގެ މަސައްކަތް މިހާރު ކުރަމުން ދޭ. ކައުންސިލް ވެސް އަންގާފަވާނީ 40 ގޯތި، 44 ގޯއްޗެއް އަޅުގަނޑުމެންނަށް މި ހަމަޖެހިފައިވާ ވާހަކަ އެކަން ބަދަލުކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދާނެ ވާހަކަ. ރަކީދޫގަ އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކޮށް، އެހެންވެސް އަދި އަޅުގަނޑުމެން ސީދާ ތުލުސްދޫއިން ނަމަވެސް ތުލުސްދޫގެ ގޯތިތަކެއް ސީދާ ކަނޑައެޅިފައެއް ނެތް. އެހެންވެސް ކަނޑައެޅުނު ވާހަކަ އަޅުގަނޑުމެން އެ ކަންތައް ކުރިއަށް ގެންދާ. އެހެންވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ރަކީދޫ ކައުންސިލުން އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ވަރަކަށް އެއްބާރުލުން ނުލިބޭތީ އެ ދަތިކަން ކުރިމަތިވެޔޭ. އަޅުގަނޑު އުއްމީދު މިކުރަނީ އާ ކައުންސިލާ އެއްކޮށް އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ތަންކޮޅެއް ބާރަށް ކުރިއަށް ގެންދެވޭނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު ފެށުމުގެ ގޮތުން ހަމަ ދަންނަވާލަން ބޭނުންވި ވާހަކަ ތިބޭފުޅުން ސުވާލެއް އޮތްކަމަށް ކުރިއަށް ގެންދާ. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން އަޅުގަނޑު 1:15އަށް ނިންމަން ޖެހޭތީ ބައިގަޑިއިރު މިއޮތީ އަޅުގަނޑަށް ސުވާލު ކުރަން ކުރިއަށް ގެންދެވެން. ޝަފާ އެމްއެމްޓީވީގެ ތައުންޑްގެ ތިން ސުވާލެއް އެބަ ދެން. ފުރަތަމަ ސުވާލަކީ މި ކުލީގެ ވާހަކަ ދައްކާއިރުގަ ކުލި ބޮޑުވިޔަ ނުދިނުމަށް މި އޮންނަ އެންމެ ބޮޑު ހައްލަކީ މާކެޓަށް ހެޔޮ އަގުގަ ހައުސިން ޔުނިޓްތައް ނެރުން ކަމުގަ ވާއިރުގަ މިހާރު މި ސަރުކާރުން ބިން ދީގެން އަމިއްލަ ފަރާތްތައް މެދުވެރިކޮށް ހިންގާ ހައުސިން މަޝްރޫއުތަކަށް ވިއްކާ ހައުސިން ޔުނިޓްތައް އެފޯޑަބަލް އަގުތަކެއްގަ ފޯރުކޮށްދިނުމަށް ކުރަމުންދާ މަސައްކަތްތަކަކީ ކޮބާތޯ އަދި އެގޮތަށް އަޅާ ތަންތަނުގެ އަގު ވަކި މިންވަރެއްގަ ހިފެހެއްޓުމަށް ސަރުކާރުން އެއްވެސް ވިސްނުމެއް އެބަ ގެންގުޅެންތޯ؟ ދެން ދެވަނަ ސުވާލަކީ ސަރުކާރުގެ ހައުސިން ޕޮލިސީގެ ދަށުން އެމްއެމްއޭ ތައާރަފްކޮށްފަ މިވާ އެފޯޑަބަލް ހައުސިން ސްކީމްގެ ދަށުން ބީއެމްއެލް ނޫން ބޭންކުތައް މެދުވެރިކޮށް ހައުސިން ފުރުސަތުތައް ހުޅުވާލެވޭނެ ކަމުގަ ބެލެވެނީ ކިހާ ތާކުތޯ އަދި ބީއެމްއެލް ނޫން ބޭންކުތައް މެދުވެރިކޮށް މި ސްކީމްގެ ދަށުން ކިހާ ފުރުސަތުތަކެއް ހުޅުވާލެވޭނެތޯ؟ ދެން ފަހު ސުވާލެއްގެ ގޮތުން ކުރީ ސަރުކާރުން ދޫކުރި 9000 ގޯއްޗާ އަދި މި ސަރުކާރުން ދޫކުރާ 15000 ގޯއްޗާއެކު މާލެ ސަރަހައްދުން ދޫކުރެވިގެންދާ ގިނަ އަދަދެއްގެ ގޯތިތަކުގަ ގެދޮރު އެޅުމުގެ ކަންކަން މި ހަމަޖެއްސުމަށް ބޭނުންވާ ފައިނޭންސިންގެ ކަންކަން ހަމަޖައްސާފަވަނީ ކިހިނެއްތޯ އަދި ގެދޮރު އެޅުމަށް ބޭންކުތަކުން ދޫކުރާ ލޯނުގެ އަދަދު އިތުރުވާނެތޯ؟ ޝުކުރިއްޔާ ވަޒީރު. ޝުކުރިއްޔާ. އެފޯޑަބަލް ސަރުކާރުގެ ސިޔާސަތު، ބޯހިޔާވަހިކަމުގެ ސިޔާސަތު، ބޯހިޔާވަހިކަން އެންމެންނަށް ސިޔާސަތު ކަނޑައެޅިފަ މިދެންނެވީ ހަމަ މުޖުތަމަޢު ތެރޭގަ ތިބި ހުރިހާ ގިންތިއަކަށް ވެސް ބޯހިޔާވަހިކަން ލިބޭ ގޮތަށް. އެންމެ މުއްސަނދި ފަރާތްތަކަށް ރިއަލް އެސްޓޭޓުން ތަންތަން ގަތުން، މަސައްކަތްކޮށްގެން ތަންތަން ގަނެވޭ ފަދަ އާއިލާތަކަށް އެފޯޑަބަލް ހޯމްސް، ދެން އެފަދަ ގޮތެއް ނެތް އާއިލާތަކަށް މި ސޯޝަލް ހައުސިން. އެގޮތުން އަޅުގަނޑުމެން މިދިޔަ ހަފްތާގެ އިއުލާން ކުރީ 1000 ޔުނިޓަށް ޕްރައިވެޓް ޑިވެލޮޕަރސްއަށް ކުރިމަތިލާން މި ހުޅުވާލި. ދެން އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި 5000 އެފޯޑަބަލް ހޯމްސް އިމާރާތް ކުރުން. އަޅުގަނޑުމެން އެކަމަށް ބިން ވެސް ކަނޑައަޅާފަ ވާނެ. އެހެނަސް ފުރަތަމަ މާކެޓުގަ މި ޑިމާންޑް އެޕެޓައިޓް ހުރި ވަރެއް ބަލާލަން އަޅުގަނޑު 1000 މި އިއުލާން ކުރީ. މީގަ ސަރުކާރުން ހަމަ ކެބިނެޓް ލެވެލްގަ ނިންމާފަ ވަރަށް ޚާއްޞަ ކަންކަން. އޭގެ ގޮތުން ބިން ހިލޭ ދިނުން، ޑިއުޓީ ފްރީ، އަދި ގަންނަ ފަރާތްތަކުން ޖީއެސްޓީ ދައްކަން ނުޖެހުން. މިކަންކަން ކަނޑައެޅިފަ ހުންނާނެ. ހަމަ އެއާއެއްކޮށް ވިއްކޭނެ އެންމެ ބޮޑު އަގެއްވެސް ކަނޑައަޅާފަ ވާނެ. އެގޮތުން އަޅުގަނޑު މިދެންނެވި ތިން ކޮޓަރީގެ އެޕާޓްމަންޓް ވިއްކޭނީ 2.3 މިލިއަން ރުފިޔާއަށޭ އެންމެ ބޮޑުކޮށް، ދެ ކޮޓަރީގެ އެޕާޓްމަންޓް 1.8 މިލިއަން ރުފިޔާއަށޭ. މީ އަޅުގަނޑުމެން އެ ބިޑު ކުރާއިރުގަ އެ ފަރާތުން އަދި އެއްވަރު ކުޑަ އަގެއް ހުށަހެޅުން ފުރުސަތު އިންނާނެ. އެގޮތުން ވީހާވެސް އަގުހެޔޮކޮށް އާންމުންނަށް ގަންނަ ފުރުސަތު ލިބޭ ގޮތަށް. މިކަން ކުރުމުގެ ބޭނުމަކީ މި ދެންނެވި ގޮތަށް ތަންތަން ގަންނަން ގާބިލްކަން ހުރި ފަރާތްތަކުން ތަންތަން ގަތީމަ ސޯޝަލް ހައުސިން އޮންނަ ޑިމާންޑް ކުޑަވެގެން ދާނެ، އޭރު ސަރުކާރަށް އެކަން ފަސޭހަވެގެން ދާނެ. ދެން ދެވަނަ ކަމަކަށް ތި ފާހަގަކުރެއްވި އެމްއެމްއޭއިން އިއުލާން ކުރައްވާފައިވާ ގަވާއިދަށް ގެނައި ބަދަލުތަކާ ގުޅިގެން ހިންގޭ ސްކީމްގެ ތެރެއިން މި ކުރާ ކަންތައްތައް. ހަގީގަތުގަ އެ ސްކީމްގެ ނަން އޮންނަ ގޮތުން ކޮންމެސް ވަރަކަށް ސަރުކާރުގެ ޕޮލިސީ ތެރެއިން ހިމެނޭ އެފޯޑަބަލް ހޯމްސްއާ ކޮންމެސް ވަރަކަށް ކޮންފިއުޝަންތަކެއް އަންނަ ވާހަކަ ކުރިންވެސް ދަންނަވާލި. އެމްއެމްއޭގެ މި އޮންނަނީ މި ބެންކުތަކުން ދޫކުރާ ފައިސާގެ 10%އާ 15%އާ ދެމެދުގެ އަދަދެއް 5% އިންޓްރެސްޓުގަ ނޫނީ 5% ޕްރޮފިޓުގަ ހައުސިންއަށް ޚާއްޞަ ކުރަން ޖެހޭނެ. އެހެންވެ، އެގޮތުން ބެންކް އޮފް މޯލްޑިވްސް މި ކަނޑައެޅީ އެބޭފުޅުން އެ ފައިސާ ލެންޑް ކުރުން ބަދަލު، މާނައަކީ ތަންތަން ގަންނަން ދިނުން ބަދަލުގަ އެބޭފުޅުން އަމިއްލައަށް އެ ފައިސާއިން އިމާރާތް ކޮށްފަ ރެންޓް އޯން މޮޑެލްގަ ދޭނީ. އެހެންވެ، އެ 5% އިންޓްރެސްޓުގަ ނޫނީ 5% ޕްރޮފިޓުގަ ދޭން އެ ގަވާއިދު ކަނޑައަޅާފައި އިންނަ ކަންތައްތައް ބެންކް އޮފް މޯލްޑިވްސުން އެ ކުރާ ގޮތަކީ، ބެންކް އޮފް މޯލްޑިވްސުން ޑިވެލޮޕް ކޮށްފަ މި އާންމުންނަށް ރެންޓް އޯން މޮޑެލްގަ ދޭ ގޮތަށް ކަނޑައެޅީ. އެހެންވެ، އޭތި އަޅުގަނޑުމެން ކަލްކިއުލޭޝަން ހަދާއިރު ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ސޯޝަލް ހައުސިންގ މި ދޭ ރޭންޖުގަ ކުއްޔަށް ދެވޭނެ ކަމަށް ބަލަނީ. އޯން ކުރާ ގޮތަށް. ދެން ހުރި ބޭންކުތަކުން ކީއްވެތޯ އެކަން ނުކުރަނީ؟ ދެން ހުރި ބޭންކުތަކަކީ، ހުރިހާ ބޭންކުތަކަކީ ވެސް ކޮންމެސް ވަރަކަށް ފޮރިން އޯނަރޝިޕް ހުރި ބޭންކުތަކެއް. އެހެންވެ، ބެންކް އޮފް މޯލްޑިވްސުން އެ ކުރާ ގޮތަކަށޭ ބިން އޯން ކޮށްގެން އެ ބޭންކުގެ ނަމުގަ ބަހައްޓައިގެން އެ ދިނުމަކީ ދަތިކަމެއް މިހާރު އެ ގެންދާ މޮޑެލްގެ ތެރޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ދެގޮތަކަށް ބޭންކްތަކާ ވާހަކަ ދައްކަމުން މިގެންދަނީ. އެއްގޮތަކީ އެ ފައިސާ ބެންކް އޮފް މޯލްޑިވްސްއަށް ދީގެން ބެންކް އޮފް މޯލްޑިވްސްއިން ޑިވެލޮޕް ކުރުން އިތުރު ހައުސިން ޔުނިޓްތައް. އަނެއްގޮތަކީ ސަރުކާރުން މި ގަންނަން ހުޅުވާލާ، ވިއްކަން މި ހުޅުވާލާ އެފޯޑަބަލް ހޯމްސް ތެރެއިން އެ ކަމަށް އެ ދަތި ފަރާތްތަކަށް މި ދެންނެވި 5% ޕްރޮފިޓް ގަންނަ 5% އިންޓްރެސްޓުގެ ބޭންކުތަކުން އެ ލޯނު ދޫކުރުން. އެ ބޭންކުތަކުން ކޮންމެސް ކުރަން ޖެހޭ ކަމެއް އެ ބޭފުޅުންގެ ޕޯޓްފޯލިއޯގެ 10%އާ 15% ދޭން ޖެހޭނެ މި އެމްއެމްއޭ ގަވާއިދު ދަށުން. އެކަމަކު އެ ބޭފުޅުންނަށް އޮތް އޮޕްޝަނަކީ އެގޮތަކަށް އިމާރާތްކޮށްފަ ބެންކް އޮފް މޯލްޑިވްސުން ކުރާ ގޮތަށް ކުރިއަށް ގެންދިއުން. އެހެން ނޫން ކަމަށް ވަންޏާމު ތަންތަން ގަންނަން އެގޮތަށް ދިނުން. އެހެންވީމަ ދެގޮތަށް ވެސް ކުރިއަށް ގެންދެވޭނެ. އެހެން ބޭންކުތަކުން ބޮޑަށް މިހާރު ވާހަކަ ދައްކާއިރުގަ ވިސްނުން ހުރީ އެފޯޑަބަލް ހޯމްސް އެޅީމަ އޭގެ ތެރެއިން އެ ބޭފުޅުން އެ ފަރާތްތަކަށް 5%ގަ ގަންނަ ފަރާތްތަކަށް ފަސްޓް ޓައިމް ހޯމް ބަޔާސް 5% އިންޓްރެސްޓް ނޫނީ 5% ޕްރޮފިޓުގަ ލޯން ދޭނީއޭ. އެހެންވީމަ އެ މަސައްކަތް ވެސް ކުރިއަށް އެބަ ދޭ. އެ ބޭންކުތަކުން އެކަން ހަމަ ގަވާއިދުގެ ތެރެއިން ކުރިއަށް ގެންދާނެ. ތިންވަނަ ކަމަށް ތި ފާހަގަކުރި 9000 އަދި 15000، މިދިޔަ ސަރުކާރުން ކަނޑައެޅި ދޫކުރި 9000 ގޯއްޗާ މިހާރު އިއުލާންކޮށްފައި 15000 ގޯތި ޑިވެލޮޕް ކުރުން. ހަގީގަތުގަ ގޯތި ދިނުމުގެ ބޭނުމަކީ މި ރާއްޖޭގެ މިދެން ސަގާފަތާ އާދަކާދަޔާ މި ކަންތައްތައް އޮތް ގޮތުން މީހުން އަމިއްލަ ބޯހިޔާވަހިކަމެއް، އަމިއްލަ އާއިލާ ބިނާކުރުމަށް މި އެންމެ ބޮޑަށް މި ގަބޫލުކުރަނީ ބިމެއް އޮތުން. އެހެންވީމަ ހަގީގަތުގަ އެ ބިމެއް ދީގެން އެ ރައްކާތެރިކަން މި ދެނީ އެތަން ތަރައްގީކޮށްގެން އެ އާއިލާއަކަށް ބޭނުންވާ ބޯހިޔާވަހިކަން އަދި ވިޔަފާރި ގޮތުން ވެސް ފައިދާ ހޯދުމުގެ ފުރުސަތު ހޯދަދިނުމަށް. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން ބިން މިހާރު މި ކަނޑައަޅަނީ ދެން ސަރުކާރުން ކޮންމެ ގޮތެއް ވެސް މި އެހީތެރިކަން ފޯރުކޮށްދޭނެ ބޭންކުތަކުން ފައިސާ ދިނުމުގެ ލުއިތަކެއް ހޯދަދިނުމަށްޓަކައި. އެހެންނަމަވެސް، އެ ފަރާތުން އެ އިމާރާތް ކުރުމަށް ނަގަންޖެހޭ ލޯންތަކާ ކަންކަން ކުރިއަށް ގެންދަން ޖެހޭނެ. އެހެން ބެންކުގެ ކެޕޭސިޓީ ހުރި މިންވަރަކާ އެއްޗެއްސަށް ބަލާފަ، އެތަންތަން ތަރައްގީވާ ވަރަކުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ޑިވެލޮޕް ކުރާ ފަރާތްތައް ވެސް ތިބޭނެ، ވިޔަފާރި ގޮތުން އެތަންތަން ތަރައްގީ ވެސް ކުރެވޭނެ. މިސާލަކަށް ދަންނަވާކަމަށް ވަންޏާމު، ސަރުކާރު މިހާރު ބަދަލު މި ގެންނަނީ ހުޅުމާލޭގެ 10 ބުރިއަށް އިމާރާތް ކުރެވޭ ގޮތަށް. އެ ބަދަލު ގެންނަ އިރުގަ، އެ ބަދަލު ގެނައުމުގެ އެންމެ ބޮޑު އެއް ބޭނުމަކީ ހަގީގަތުގަ ދީފަ ހުރި ގޯތިތައް މިސާލަކަށް، ހަ ބުރިއަށް ހެދޭ ކަމަށް ވަންޏާމު، އެ ލޯން ނަގައިގެން އެ އެކަށީގެންވާ ފައިދާ ހޯދައިގެން ލޯން ދެއްކުމުގެ ފުރުސަތު ހަނިވެދާނެ ތަންކޮޅެއް ބޮޑެތި އާއިލާތަކަށް. މިސާލަކަށް، ހަތަރު މެމްބަރުން ތިބި އާއިލާއެއް ވެއްޖެ، ހަތަރު ބުރި ހަތަރު މެމްބަރުންނަށް ނަގާ ބާކީ ދެ ބުރި ކުއްޔަށް ދީގެން ލޯނު ދެއްކޭވަރު ނުވެދާނެ. އެހެންވެ، ސަރުކާރު މި ފުރުސަތު މި ދެނީ، ފުރުސަތު ހުޅުވާލަނީއޭ، އެތަންތަން ތަރައްގީކޮށްގެން، ލޯން ނަގައިގެން ފީޒިބަލްކޮށް ކުރިއަށް ގެންދެވޭނެ ފަދަ އުސޫލެއް ކަނޑައަޅަން. އެހެންވެ، އެގޮތުން ސަރުކާރުން ކޮށްދޭން ހުރި ކަމެއް، ކޮށްދޭން ހުރި އިންސެންޓިވް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ދެމުން ގެންދާނަމޭ. ޝުކުރިއްޔާ. އަޅުގަނޑު ޝައްޔާން ރާއްޖެ ޓީވީ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، މި އެންމެ ފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ރައީސް އެބަވޭ ވިދާޅުވެފަ، މި 4000 ފްލެޓުގެ ލިސްޓު އާއްމު ނުކުރީ، އެއީ ކުރީ ސަރުކާރުގެ ކަނޑައަޅާފައި ލިސްޓާ އެއްގޮތަށޭ ފްލެޓް ދީފަ ދޫކުރީ. އެ ލިސްޓަށް އެއްވެސް ބަދަލެއް ގެނެސްފައެއް ނުވާނެ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، މި އެ ލިސްޓަށް އެއްވެސް ބަދަލެއް އައިސްފަ ވޭތޯ ނުވަތަ ނެތްތޯ؟ ބަދަލެއް އައިސްފަ ވާނަމަ، މި އެ ލިސްޓުން ކިހާ މީހުންނެއް އުނިވެފަ ވޭތޯ؟ އަދި މި އުނިވި މީހުންނަށް އެކަން މިނިސްޓްރީގެ ފަރާތުން އެންގިތޯ؟ ދެން ފާހަގަކޮށްލަން އެންމެ ފަހުން ވަޒީރު މީގެ ގާތްގަނޑަކަށް ދޮޅުމަސް ދުވަސް ކުރިން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ އަޅުގަނޑު މި ސުވާލު ކުރިން. އެ ދުވަސް ވަޒީރު ވިދާޅުވި، މި ލިސްޓުން ބަޔަކު އުނިވެފަ ވާ ކަމަށް. ދެން އެ ފަރާތްތަކުގެ އަދަދެއް ސީދާ ވަޒީރަށް ނޭނގޭ ކަމަށް ފަހުން އެހެންނަމަވެސް މި ވިދާޅު ދެއްވާނެ ކަމަށް. އެހެންނަމަ މި އެ ލިސްޓުން މި އެއްވެސް ބަޔަކު އުނިވެފަ ވާނަމަ އެއީ ކިހާ އަދަދެއްގެ މީހުންނެއްކަން ވަޒީރަށް ވިދާޅު ދެއްވިދާނެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން އަބަދުވެސް ދަންނަވަމުން ގެންދަނީ 4000 ފްލެޓް ލިބޭ މީހުންގެ ލިސްޓު އޭރު ކަނޑައަޅާފައި އިއުލާނުގަ އޮތް ގޮތަށް އޮތީ، އެއްވެސް ބަދަލެއް ނުގެނެސް. މާނަޔަކީ އޭގަ އޮތީ 76ކުން މަތީ ތިން ކޮޓަރި ފްލެޓް ވެއްޖެ 76 މާކްސް ނޫނީ އެއްވަރު މަތިން ލިބިއްޖެ ކަމަށް ވަންޏާ ލިބޭނެޔޭ. 75ކަށް ދާ މީހުން އެތެރެ ގުރުއަތެއް ލާނެ. ތިން ކޮޓަރި ވެއްޖެޔާމު 73ކަށް، ދެ ކޮޓަރި ވެއްޖެ 73ކަށް ވަރު މަތި ވެއްޖެޔާ ލިބޭނެ. ދެން އަޅުގަނޑުމެންނަށް ދެތިން ކަމެއް ފާހަގަވެފަ އެބަ. އެއްކަމަކީ، 76ކުން ފެށިގެން މަތިން ލިބިފަ ހުރި އަޅުގަނޑު ހަނދާންވަނީ 400 ކޮންމެސް ވަރަކަށް ފަރާތްތަކަށް ދެން އަޅުގަނޑު އެގްޒެކްޓް ނަމްބަރސް އަޅުގަނޑު ހީވަނީ އަޅުގަނޑު ޕީއާރް ތުރޫކޮށް ދޭން ކަންނޭނގެ. ފަރާތްތަކަށް ހުއްޓޭ އެލޮކޭޝަނެއް ނަހަދާ. ދެން ދެވަނަ ކަމަކަށް އޮތީ 75ގެ މީހުންނަށް ގުރުއަތު ނަގާފަ ހުރި 76ކުން މަތީ އެންމެންނަށް ދީފައެއް ނޫނޭ. އެހެން މި ނަމްބަރު ބަލާއިރު ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން މި ފެބްރުއަރީ މަހުގެ އިއުލާން ކުރި ލިސްޓެއްގަ 4939 ފަރާތެއް އަޅުގަނޑު ހަނދާންވަނީ. އަޅުގަނޑުމެން އިވެލުއޭޓް ކުރި ވާހަކަ ދެންނެވިން. އެއީ މި ދެންނެވި ވަރަށް އަދަދަށް މާކްސް ލިބިފަ ތިބި މީހުން. އެއީ ދެ ކޮޓަރި ވެއްޖެ 73ކުން މަތި، ތިން ކޮޓަރި ވެއްޖެ 75ކުން މަތި ތިބި މީހުންގެ އަދަދު. އެ މުޅި އަދަދަށް ބަލާކަމަށް ވެއްޖެޔާމު އެ މި އަޅުގަނޑުމެން އެ ލިސްޓުގަ ހުރި ފަރާތްތަކެއް އަޅުގަނޑުމެން އޭރުގެ އިވެލުއޭޝަން ހެދި. އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ މިހާ ތަނަށް ފްލެޓް ދޭން ފޮނުވާފަ ހުރި އެއްވެސް ފަރާތަކީ މިދެންނެވި 75 މާކްސް ލިބިގެން ނޫނީ ދެގޮތެއް އޮތީ. އެއްގޮތަކީ 76 ލިބިފަ އޭގެ މަތިން ތިބި ފަރާތްތަކުން ތެރެއިން ފަރާތްތަކާ ނޫނީ 75 ލިބިގެން މިދިޔަ ސަރުކާރުން 16 ނޮވެމްބަރު 2023ގަ ގުރުއަތު ނަގާފަ ލިބޭނެ ކަމަށް އެއްޗެއްގެ ސޮއިކުރި ފަރާތް ފިޔަވާ އިތުރު އެއިން ބޭރުން އެއްވެސް ފަރާތަކަށް އެއްޗެއް ދޭކަށް އަޅުގަނޑުމެން މިހާތަނަކަށެއް އެފްޓީސީއަކަށް ނުފޮނުވަމޭ. މާނަޔަކީ އޭރު ކޮށްފައި އިއުލާނުގަ ހުރި ލިސްޓުގަ ހުރި ފަރާތްތަކަށޭ އަޅުގަނޑުމެން މި ދެނީ. އެ ފަރާތްތަކުގެ ތެރެއިން ދިމާވެފަ ހުރި އިޝޫއަކީ 76ކުން މަތީގެ ބައެއް ފަރާތްތަކަށް ނުދީ، 75ގެ މެދު ގުރުއަތު ނަގާފަ ހުރީމަ، އެ ނަމްބަރު ހުރި އަދަދު ފްލެޓަށްވުރެ ގިނަކޮށޭ. އެހެންވީމަ އަޅުގަނޑުމެން ތިބޭފުޅުން މިހާރު ހަމަ ގެނެސްދެއްވާ އަޅުގަނޑުމެންނަށް ނީންނާނެ މިދެންނެވި އަދަދު މަތިން ދަށުން މާކްސް ދީފަ ހުރި އެއްވެސް ފަރާތެއް ލިސްޓަށް އަރުވާފައެއް. ދެން އެހެންވީމަ އެއަށްވުރެ ގިނައިން ލިސްޓުގަ ހުރި ކަމަށް ވެއްޖާ ކޮންމެސް ބަޔަކު ބާކީ ވާނެތާ. އަޅުގަނޑުމެން ބެލީ އޭގެ ތެރެއިން 76ކުން މަތީގެ ފަރާތްތަކަށް ނުދީ ހުރުމާއެއްކޮށް، އޭގެ ތެރެ ޝަރުތު ހަމަނުވާ ފަރާތެއް ހުރި ކަމުގަ ވާނަމަ، އެ ފަރާތްތަކެއް އުނިކުރަން. އޭގެ ތެރެއިން ޝަރުތު ހަމަނުވާ ފަރާތެއް ވަރަށް ސްޕެސިފިކް ކަންތައްތަކެއް ޝަރުތު ހަމަނުކުރުން. ސަރުކާރުން ސަރުކާރަށް ސާބިތުކޮށްދެވޭ ވަރަށް ހެކި ހުރެއްޖިޔާމު އޭނަ މާލޭގަ ނޫޅޭ ކަމަށް. މިސާލަކަށް ކައުންސިލްގެ ވަޒީފާއެއްގަ ނޫނީ ރާއްޖެ ރަށެއްގެ ވަޒީފާއެއްގަ ހުރި ކަމަށް ޕެންޝަނުން ދައްކަނީ. އެކަހަލަ ހާލަތްތަކުގަ ކެންސަލް ކޮށްފަ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ލިސްޓެއް ބަދަލު ނުގެންނަމޭ. އެ ލިސްޓު އަބަދުވެސް ސަރުކާރުން ކުރީގަވެސް އަޅުގަނޑަކީ ވެށިފަހީގަވެސް މަސައްކަތް ކުރި މީހެއް، ވެށިފަހީގެ އިރުގަވެސް. އަބަދުވެސް ކުރާ ކަމަކީ ލިސްޓެއް އިއުލާން ކޮށްފައި ޝަރުތު، އެ ކަނޑައަޅާފަ ޝަރުތު ހަމަ ނުވެގެން އޭނެ ލިސްޓެއް އިއުލާން ކުރިޔަސް އޭގެ ޝަރުތު ހަމަ ނުވާ ފަރާތެއް ކަމަށް ވަންޏާ އަބަދުވެސް އެ މީހަކު ކެންސަލް ކުރާނެ، އެގްރިމެންޓް ހަދާފައި ހިސާބުން ވެސް ކެންސަލް ކޮށްފަ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އޭރު އިއުލާން ކޮށްފައި ލިސްޓަކަށް އެއްވެސް ބަދަލެއް ގެނެސް އާ ލިސްޓެއް ހެދީކީ ނޫނޭ. އަޅުގަނޑުމެންނެއް އާ ލިސްޓެއް އިއުލާން ކުރާކަށް ނުޖެހޭނެތާއި އަޅުގަނޑުމެން ލިސްޓަށް ބަދަލެއް ނުގެނެ. އަޅުގަނޑު މިދެންނެވީ އެ ލިސްޓުގެ ތެރޭގަ ޝަރުތު ހަމަނުވާ މީހުން ހުރިއްޖެ އަބަދުވެސް ސަރުކާރުން ހުރިހާ ޒަމާނެއްގަވެސް ޝަރުތު ހަމަނުވާ ވެއްޖެ ފާހަގަ ކުރެވިއްޖެ ކަމުގަ ވާނަމަ އެމީހަކު އުނިކުރާނެ. އެމީހަކަށް އަންގަން ވެސް އަންގާނެ. އެއީކީ އާންމުކޮށް އަނެއްކާ އެ ކޮންމެ މީހަކު އުނި ކެންސަލް ކޮށްފަ ކުރާ ކޮންމެ ފަހަރަކު އާ ލިސްޓެއް ނެރޭކަށް ވެސް ނުޖެހޭ، ނުވެސް ނެރޭ އެއްވެސް އިރަކު. އެހެންވީމަ އެ އުސޫލުން ކެންސަލް ވެފަ ހުންނާނެ ބަޔަކު. އަޅުގަނޑުމެންނެއް ލިސްޓަކަށް އޭގެ ބަދަލުގަ މީހުން އަރުވައިގެން މީހުންނަށް ލިސްޓު ބަދަލު ގެނެސްއެއް ނުހުންނާނެ. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާތީ. އަޅުގަނޑު ހަމަ މިދެންނެވި ގޮތަށް އެއީ އަދިވެސް އަޅުގަނޑު މިދެންނެވި 3900އެއްހާ ވަރު ގާތްގަނޑަކަށް އަޅުގަނޑު އެފްޓީސީއަށް ފޮނުވުނީ. އެހެންވީމަ އަދިވެސް ހަމަ އެކި ފަރާތްތަކަށް އެކި މަރުހަލާތަކުގަ ބައެއް އެއްޗެއް ހުރި ކޯޓުގަ ވެސް އެކި މަރުހަލާތަކުގަ މި ކަންތައްތަކެއް ހިނގަމުންދާ އެޕްލިކޭޝަންތަކެއް މިހިރީ. އެ ފަރާތްތަކަށް އެފްޓީސީއިން އޭރުގަ އެއް ސަފްހާ އެގްރިމެންޓެއްގަ ސޮއިކޮށްފަ ހުރީމަ ކޮންމެ ގޮތެއް ވިޔަސް ބެކް އެންޑް ފޯތް ކޮމިއުނިކޭޝަންސްތަކެއް ދާނެ. އެހެންވީމަ ސީދާ ނަންބަރެއް ދަންނަވާކަށް އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑު ޖެހޭނެ އެ ނަންބަރސް ހޯދާފަ މި އަޅުގަނޑުމެންގެ ޕީއާރު އެ ނަންބަރސް އެސްޓިމޭޓް މިދެންނެވީ އެ އަދި ފިކްސްޑް ނަންބަރެއް ނޫނޭ. މުޅި ޕްރޮގްރާމް އެއްކޮށް ނިމިގެންދާއިރު އަޅުގަނޑުމެން އެ ނަންބަރ ދެވޭނެ. އެކަމް މިވަގުތު ވެސް ކޯޓުގަ ބައެއް މައްސަލަތައް ހުރުމާ، އަދި އެ ފަރާތްތަކުން އެޕީލް ކޮށްގެން ވެސް ބައެއް މައްސަލަތައް ހުރުމާ، އެކަންތަކާ އެއްކޮށް ފައިނަލް ނަންބަރެއް ނެތޭ. އެކަމް އަޅުގަނޑުމެންނަށް ކެންސަލް ކުރުނު އަދަދު ގާތްގަނޑަކަށް އަދަދެއް ދަންނަވާލެވިދާނެ. މިދެން އަޅުގަނޑު އަތުގަ މިވަގުތުގަ ނެތޭ. އެކަމް އަޅުގަނޑުމެންނަށް އެ މައުލޫމާތު ފޯރުކޮށްދެވިދާނެ. ޝުކުރިއްޔާ މިނިސްޓަރ. މި އަޅުގަނޑު މާތް ސަންގު. މި އަޅުގަނޑު ތިން ސުވާލެއް. މި ފުރަތަމަ ސުވާލަކީ މި މަޝްރޫއުތަކާ ގުޅޭ ގޮތުން. މި ދާދި ފަހުން މި ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގެންނެވި ޕީއެންސީގެ މި ބައްދަލުވުމުގަ ވިދާޅުވެފައިވޭ މި ބައެއް ރަށްރަށުގެ މަޝްރޫއުތައް މި ހުއްޓިފަ ހުރުމުގެ ނުވަތަ މި އެއްބަސްވުންތަކުގަ މި ސޮއިކުރެވިފަ ހުރި ބައެއް މަޝްރޫއުތަކުގެ އަމަލީ މަސައްކަތް ކުރިއަށް ނުގެންދެވިފަ މިވަނީ ކައުންސިލްތަކުގެ އެ އެއްބާރުލުމާ އެހީތެރިކަން ނުލިބުމުގެ ސަބަބުން ކަމަށް. އަޅުގަނޑުގެ ސުވާލަކީ އެފަދަ މި ކިތައް މަޝްރޫއު މިފަދަ ސަބަބުތަކާ ހުރެ އެބަ ހުރިތޯ ހުއްޓިފަ؟ އަދި ހަމަ އެއާއެކީގަ ހުއްޓިފަ ހުރީ ކޮން ކަހަލަ މަޝްރޫއުތަކެއްތޯ، މަގު ހެދުމުގެ މަޝްރޫއުތަކެއްތޯ، ނުވަތަ ހަމަ އިންފްރާސްޓްރަކްޗާއާ ގުޅުންހުރި ކޮން ކަހަލަ ޕްރޮޖެކްޓްތަކެއްތޯ؟ ދެވަނަ މި ސުވާލެއްގެ ގޮތުގަ މީގެ ކުރިން މިނިސްޓަރ ބައިވެރިވެވަޑައިގެންނެވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ހާމަކުރައްވާފައިވޭ. މި ތިލަމާލެ ބްރިޖްގެ މަޝްރޫއާ ގުޅޭގޮތުން އޭރު މި 30 މަސްދުވަހުގެ މުއްދަތާ ގުޅޭގޮތުން ފާހަގަކުރިއިރު ވިދާޅުވި، ކޮންޓްރެކްޓަރ މި ކޭޝް ފްލޯގެ ބައެއް ކަންތައްތަކާ ގުޅޭގޮތުން މި ބައެއް މި ދަތިތަކެއް އެބަ ހުރި ކަމަށް. އެހެންކަމަށް ވުމާއެކީގަ އެ މަޝްރޫއު ބޭނުންވާ ސްޕީޑުގަ ކުރިއަކަށް ނުދާކަމަށް ވަނީ ފާހަގަކުރައްވާފަ. މިހާރު އެކަން ހައްލު ކުރެވިއްޖެތޯ އިންޑިއާ ސަރުކާރާއެކީގަ މަޝްވަރާތަކެއް ކުރެވި، މަޝްރޫއު ބޭނުންވާ ސްޕީޑުގަ އެބަ ކުރިއަށްދޭތޯ، ކޮބާތޯ ކޮންޓްރެކްޓަރ މީގަ ބޭނުންވާ ގޮތަކީ؟ ދެން، އަނެއް ސުވާލަކީ މި ފްލެޓްތަކާ ގުޅޭގޮތުން މި ފާހަގަކުރެއްވި މި ކަންތައްތައް އިނގޭތޯ މި. މި ސުވާލު ނިންމާލަމާ. މި ފްލެޓްތަކާ ގުޅޭގޮތުން މީގެ ކުރީގަ މި 4000 ފްލެޓް ކުއްޔަށް ދޫކުރުމަށްފަހު އޭރު މި ފާހަގަކުރެވިގެން ދިޔަ މި ކަމެއް، މި މާފުކުރާ ފްލެޓްތައް ދޫކުރުމަށްފަހު ފެނިގެން ދިޔަ އެތަންތަން ކުއްޔަށް ދިނުމަށްޓަކާ މި ސޯޝަލް މީޑިއާގަ ޕޯސްޓުކޮށްފަ ހުރިތަން އޭރު، މިނިސްޓްރީން ވަރަށް އަވަހަށް ރިއެކްޓް ކުރި އެކަމާ ގުޅޭ ގޮތުން މި ސޯޝަލް ހައުސިންގެ މި މަޝްރޫއުތަކުގެ ތެރެއިން ދޫކޮށްފަވާ ފްލެޓްތައް ކުއްޔަށް ދޭ ކަމަށް ވާނަމަ ފިޔަވަޅު އަޅާނެ ކަމަށް އަދި ތަންތަން ބަލާ އިންސްޕެކްޓް ކުރުމުގެ ވާހަކަތަކެއް ވެސް ވިދާޅުވި. މިހާތަނަށް އައިރު އަޅުގަނޑުގެ މައުލޫމާތު ކުށަކަށް ނުވާ ކަމަށް ވާނަމަ 4000 މި ފްލެޓްގެ ތެރެއިން، މި ލޭބަރ ކުއާޓާއަކަށް ހަދާފަ ހުރި ތަނަކަށް މި ފިޔަވަޅު އެޅުއްވި. އެހެންނަމަވެސް އޭގެ ފަހުން އޭގެ އެއްވެސް އަޕްޑޭޓެއް ނުލިބޭ. ކޮބާތޯ އޭގެ އަޕްޑޭޓަކީ؟ މި އެއްވެސް ވަރަކަށް މި ތަންތަން އިންސްޕެކްޓް ކުރެވިފަ ވާނެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރަތަމަ ތި ވިދާޅުވި، ކައުންސިލްގެ އެއްބާރު ނުލިބިގެން، ކައުންސިލް އެއްބާރު ނުލިބިގެން މަޝްރޫއުތައް މަޑުޖެހޭ ދެތިން ސަބަބެއް އޮވޭ. އެއް ސަބަބަކީ ބިން ނުލިބި ލަސްވުން. އޭގަ މި ކައުންސިލް ކޮންމެ ގޮތެއް ވެސް ތަފާތު ސަބަބުތަކެއް ވެސް ދެއްކޭ. މިސާލަކަށް، ދަންނަވާ ކަމުގަ ވާނަމަ، މި ހިރިމަރަދު މުހިންމު ބަދަލުކުރުމަށް ހަނިމާދޫގެ ކަންތައް އަޅުގަނޑުމެންނަށް ބިން ނުލިބިގެން އެންމެ ފަހުން ގާނޫނަށް ގެނައި އިސްލާހެއްގެ ތެރެއިން އަޅުގަނޑުމެން އެލްޖީއޭ މެދުވެރިކޮށް ބިން ނެގި. އެހެންވީމަ އެގޮތަށް މި މަޝްރޫއުތަކެއް އެބަހުރި، ހައުސިން މަޝްރޫއުތަކެއް ވެސް ހުންނާނެ ބައެއް ތަންތަން އަޅުގަނޑުމެން ހަމަ އެލްޖީއޭ މެދުވެރިކޮށް ނަގަން ޖެހޭ ހިސާބަށް. އެހެންނަމަވެސް އެ ހިސާބަށް ދާ ތަނުން ވެސް އަޅުގަނޑުމެންނަށް ބައެއް ކައުންސިލްތަކުން އެ ބިންތައް ލިބިފަ ވެސް އެބަހުރި. އެހެންވީމަ އޭގަ އެ ސީދާ ކައުންސިލުން މި ހުއްޓުވާފަ، ކައުންސިލް އެއްބާރު ނުލިބި ކުރިއަށް ނުގެންދެވިފަ ހުރި މަޝްރޫއުތަކުގެ ހަގީގަތުގަ މި އަދަދެއް ދަންނަވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ސީދާ ދަންނަވާލަން އެނގޭނީ ހައުސިން މަޝްރޫއުތަކަށް ބޭނުންވާ ބިމުގެ ކަންތައް. ދެން ހުންނަ ބިންތަކަކީ، ބިންތަކަކަށްވުރެ މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށްޓަކާ އޮންނަ އުސޫލުތަކުގެ ތެރެއިން ކައުންސިލުން ކޮށްދޭންޖެހޭ ކަންތައްތައް ނުކުރެވިގެން ލަސްވާ ކަންތައް. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، މަގުހެދުމުގެ މަޝްރޫއެއް އަޅުގަނޑުމެން ސަރުކާރުން ސޮއިކޮށްގެން ކުރިއަށް ގެންދަނީ. ކައުންސިލުން އީއޭ ހަދާ ކަމުގަ ވާނަމަ ކޮންސެޕްޓުގެ ތައްގަނޑު ޖަހަން ޖެހޭ. އެ ތައްގަނޑު ޖަހާއިރުގަ އެބޭފުޅުން ބޭނުންވާ ގޮތަށް ހުރިހާ އެބޭފުޅުން ބޭނުންވާ މަގުތައް ނެހެދޭ ކަމަށް ވަންޏާ ދެން ހަމަ ރިކުއެސްޓް ކުރަނީ އެ އިތުރު މަގުތައް އެޑުކޮށްދޭށޭ، ނޫނީ ބަދަލުތަކެއް ގެންނާށޭ. އެހެންވީމަ ހެދިފަ އޮންނަ ކޮންޓްރެކްޓް ތެރެއިން އެ ބަދަލުތައް ގެނައުމަކީ އަނެއްކާވެސް ފަސޭހަ ކަމަކަށް ނުވާނެ. އެހެންވީމަ އެކަހަލަ ދަތިތަކެއް ވެސް ކުރިމަތިވަމުން ދޭ. ބައެއްފަހަރު އަޅުން ހުންނާނެ ކައުންސިލުން އެ ސިޓީއަށް އެގޮތަށް މި ތައްގަނޑު ޖަހަން ނުދިނީމަ، ލިޔެގެން އެންވަޔަރަންމަންޓް މިނިސްޓްރީ ތެރެއިން އީއޭ ކުރިއަށް ގެންގޮއްސަ ވެސް. އެމަ އެކި ކަހަލަ ސަބަބުތަކާ ކައުންސިލް ރަށު ކައުންސިލްތަކަށް މަޝްރޫއު ލަސްކުރުމަށްޓަކާ މަސައްކަތް ކުރެވޭ، ކުރުމުގެ ފުރުސަތު ވެސް އޮވޭ. އެމަ އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި، އެ ވާހަކަ އަޅުގަނޑު ވަރަށް ގިނަ ރަށްރަށުގަ މިހާރުވެސް ބެންކް އޮފް މޯލްޑިވްސްގެ ކޮންޓްރެކްޓަރ ފައިނޭންސް އުސޫލުން އަޅުގަނޑުމެން 13 ރަށެއްގަ ހައުސިން މަޝްރޫއު ކުރިއަށް ގެންދަން ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް މިހާތަނަށް އަމަލީ މަސައްކަތް ނުފެށި މި ލަސްވެގެން މިދަނީ. އެ ބިންތައް ކަނޑައެޅިގެން. އޭގެ ތެރޭގަ އަޅުގަނޑު ސީދާ ކައުންސިލުން ގަސްތުގަ ޕްރޮޖެކްޓް ހުއްޓުވަން ކުރަނީ ކަމެއް، މި ހާލަތުގަ، ކުރަނީ ކަމެއް ނޫނިއްޔާމު އެ ރަށު ރައްޔިތުން އެ އަޅުމެން އެ ފާހަގަކުރާ ބިމުގަ އަޅަން ބޭނުން ނުވެގެން ނޫނީ އެހެން ބިމެއް ކަނޑައަޅަން ބޭނުންވަނީ ކަމެއް އަޅުގަނޑު ސީދާ އޭތި ދަންނަވާކަށް ނޭނގެ. މިސާލަކަށް ދަންނަވާކަށް ފޯމުލަކުގަ ކައުންސިލުން އަޅުގަނޑުމެންނަށް ފުރަތަމަ ކަނޑައަޅަދިނީ ޗަކަ ބިމެއް. އެ ޗަކަ ބިން އަޅުގަނޑުމެންނަށް މި އެތަނަށް ގޮއްސަ އެ ކަމުނުދާ ބިމަކަށް އެނގުނީމަ ދެން އަޅުގަނޑު އެ ބިން ބަދަލުކުރުމަށްޓަކާ އެކި އެކި މަސައްކަތް ކޮށްފަ އަޅުގަނޑުމެން އެ މާބޮޑަށް ލަސްވާތީ އެލްޖީއޭ މެދުވެރިކޮށް ނަގުމުގެ ވިސްނުމެއް ވެސް ގެންގުޅުނު. އެހެންނަމަވެސް އިއްޔެގަ އަޅުގަނޑުމެންނަށް ހުއްދަ ލިބުނު. އެހެމަ އެގޮތަށް އެބަ ހުއްޓޭ ކައުންސިލްތަކުން އެއްބާރުލުން ނުލިބިގެން ލަސްވާ ދެ ކޮންމެ ގޮތެއް ވެސް ކައުންސިލަކުން ޕްރޮޖެކްޓެއް ކުރިއަށް ގެންދަން ބޭނުންވާކަން ރައްޔިތުންނަށް ދައްކާނެ. އެހެންނަމަވެސް އެ މަސައްކަތް ކުރިއަށް ދާން ބޭނުންވާ ސްޕީޑުގަ ކުރިއަށް ނުގެންދެވިދާނެ. ކައުންސިލުން އެ ދޭންޖެހޭ އެއްބާރުލުން އެންމެ ފުރިހަމަ ގޮތުގަ ނުދޭތީ. އެމަ އަޅުގަނޑަށް ސީދާ އަދަދެއް މިވަގުތު ދަންނަވާކަށެއް ނޭނގެ. އެމަ އަޅުގަނޑު އެކަން ކުރިއަށް ގެންދާނަމޭ. ދެން، ފާހަގަކުރި ތިލަމާލެ ބްރިޖްގެ ވާހަކަ. އަޅުގަނޑުމެން އެކަމުގެ ވަރަށް ގިނަ މަޝްވަރާތަކެއް ކޮންޓްރެކްޓަރ އެއްކޮށް ވެސް ކުރެވެމުން އެބަ ގެންދަން. ކޮންޓްރެކްޓަރ އެއަށް މުއްދަތު ދިނުމަށް އަޅުގަނޑުމެން ދެންނެވަނީ މުއްދަތު ދިނުމުގެ ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ މިހާރު ކަނޑައެޅިފައި ތާރީހެއް ނުނިންމޭނެކަން. އެހެންވީމަ އެ ތާރީހެއް ނުނިންމޭ ކަމުގަ ވާނަމަ ދެން ކަންތައް ކުރާނީ ކިހިނެއްތޯ؟ މިވަރުގެ ބޮޑު ޕްރޮޖެކްޓެއް އަޅުގަނޑުމެން ވަގުތުން މުއްދަތު ނުދީ ކޮންޓްރެކްޓާއަށް، މި ފައިން ކުރާ ގޮތަށް މި ލިކުއިޑޭޓެޑް ޑެމޭޖް ކަނޑާ ގޮތަށް ފަށާފި ކަމަށް ވާނަމަ ޕްރޮޖެކްޓަށް އަންނާނެ ކޮން އިމްޕެކްޓެއްތޯ؟ އެ ކޮންޓްރެކްޓަށް ބަދަލުކޮށް އެހެން ކޮންޓްރެކްޓެއް ގެންނަ ކަމަށް ވަންޏާ ދެން އަންނާނެ ކޮން އިމްޕެކްޓެއްތޯ؟ މިވަރުގެ ބޮޑު 500 މިލިއަން ރުފިޔާ ވަރު ބޮޑު، ބިލިއަން ޑޮލަރަށް ވުރެ ބޮޑު ޕްރޮޖެކްޓެއްގަ ވިސްނަން ޖެހޭ ކަންތައްތައް. އެހެންވީމަ ކޮންޓްރެކްޓަރާއެކު ވަރަށް ބޮޑަށް ވާހަކަ ދެއްކެމުން އެބަދޭ، އެބޭފުޅުން ބޭނުންވާ ޓައިމް ދީގެން މަޝްރޫއު ވީހާވެސް އަވަހަކަށް ނިންމުމަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވިސްނުމަކީ މަޝްރޫއު ހުއްޓުނަ ނުދީ، މަޝްރޫއު ނިންމުމަށްޓަކާ ދޭންޖެހޭ އެއްބާރުލުން ދީގެން ކުރިއަށް ގެންދިއުން. ދެން އޭގެ ތެރޭ މިދެންނެވި ކޮންޓްރެކްޓަރ އެދޭ ބައެއް ކަންތައްތައް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑު ކޮންޓްރެކްޓުގެ ހިމެނޭ ކަންތައްތަކެއް ވާތީ އެ ވާހަކަ ޕަބްލިކްލީ އަދި އެ ފާހަގަނުކުރަން ހިނގަމުންދާ މަޝްވަރާތަކެއް އެ ކޮންޓްރެކްޓަރާ އެއްކޮށް. މިހާރު ހަމަ، މި ކޮންސަލްޓެންޓް މެދުވެރިވެގެން އަޅުގަނޑުމެންނާ ކޮންޓްރެކްޓަރާ އެއްކޮށް ވަރަށް ގިނަ މަޝްވަރާތައް ކުރިއަށް އެބަދޭ. އަޅުގަނޑުމެން އުއްމީދު މި ކުރަނީ ވީހާވެސް އަވަހަކަށް އެއްބަސްވުމަކަށް އާދެވިގެން އެ ޕްރޮޖެކްޓް ކުރިއަށް ގެންދާނެ ކަމަށް. ދެން ތި ވިދާޅުވި 4000 ފްލެޓަށް ވުރެ ބޮޑަށް ސޯޝަލް ހައުސިން ކުއްޔަށް ދިނުމުގެ މައްސަލަ. އޭގެ ތެރޭ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރިން، 4000 ފްލެޓް ކުއްޔަށް ދެވިފަ ހެރީ ރެންޓް އޯން މޮޑެލްގަ ވީމަ އޭގަ ފިޔަވަޅު އަޅަން ފަސޭހަވާނެ. ކުއްޔަށް ދިނުމަކީ މަނާކަމެއް ވީމަ އެކަންތައް ކުރަން. ދެން އެކަން ފާހަގަ ކުރާނީ ކިހިނެއްތޯ؟ އެފްޓީސީ އަޅުގަނޑު އަންގާފަ އިންނާނެ ފާހަގަ ކުރެވޭ ހިސާބުން ކުއްޔަށް ދީފައި ކަމަށް ރިޕޯޓެއް ލިބިގެން ނޫނީ އެ ބޭފުޅުން ފާހަގަ ކުރެވޭ ކަމަށް ހިނގާ ކަމަށް ވަންޏާމު އެ ފިޔަވަޅު އަޅަން ޖެހޭނެ. މި ގިނަ، މި ފުރަތަމަ ފަހަރު ޖޫރިމަނާ ކުރުމާ އެއްކޮށް ދެން ފުރުސަތު ދީފަ ނެގުން. އެހެންވެސް މިދަންނަވާ ގޮތަށް އެ ބޭފުޅުންނަށް އެއްކަމަކީ ރިޕޯޓް، ކޮންމެސް ބަޔަކު ރިޕޯޓް ކުރަން ޖެހޭ ނޫނީ ކޮންމެސް ގޮތަކުން ފާހަގަވާން ޖެހޭނެ. ދެން އެގޮތަށޭ ފިޔަވަޅު އެޅެނީ. ހިޔާ ފްލެޓާ ދެން ހުރި ފްލެޓްތަކުގެ އުނދަގޫތަކެއް އެބަ ހުއްޓޭ ގާނޫނަށް ބަދަލުތަކެއް ގެނައުމަށް މަސައްކަތް ކުރިއަށް އެބަ ގެންދޭ. އެއީ އެތަންތަނަކީ ސޭލް ޕަރޗޭސް އެގްރިމެންޓެއްގެ ތެރެއިން ދީފަ ހުރި ތަންތަން. ދޭގަ މި އިންނަނީ ހިޔާ ފްލެޓުގެ އެގްރިމެންޓް ވެސް މިސާލަކަށް މި އިންނަނީ އޭރު ގާނޫނުގަ ކަނޑައަޅާފަ ކަމެއް މަނާ ކަމެއް ނުކުރެވޭނެ. އެހެން ގާނޫނުގަ އަޅުގަނޑުމެން ކަނޑައަޅަން މިއުޅެނީ ކުއްޔަށް ދިނުމަކީ މަނާ ކަމެއް ކަމަށް. މިހާރު އެގްރިމެންޓުގެ ތެރޭގަ ކަނޑައެޅިފަ ބަޔާންކޮށްފައި ކުއްޔަކަށް ނުދެވޭނެ. އެހެންނަމަވެސް، ސޯޝަލް ހައުސިން ސްކީމްތައް ހިންގާ މަގްސަދާ، އުސޫލުތަކާ، ސިޔާސަތަކާ މިހުރިހާ ކަމަކަށް ބަލާއިރު އެ ކުރެވޭނެ ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެ އެގްރިމެންޓުގެ ތެރެއިން ވަރަށް ކްލިއަރލީ އެކަން ފިޔަވަޅު އެޅޭނެ މަގު ފަހިކުރުމަށްޓަކައި އެކަން ކުރިއަށްގެންދަނީ. އެ ހަމައެއާއެކު އެޗްޑީސީން ޕަބްލިކްލީ އެ ނުދެންނެވިޔަސް އަޅުގަނޑަށް އެނގޭ މި އެތަންތަނުގަ ހުރި ހިޔާ ފްލެޓްތައް ހުރި ލޭބަ ކުއާޓާސްތައް ގޮތުގަ ފާހަގަކޮށްފަ ހުރި ތަންތަން ހުސްކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާކަން ނޯޓިސް ދިނުމާ މިކަންތައްތައް. އެމަ އެއީ ހަމަ ކޮންޓިނިއުއަސްލީ ސަރުކާރުން ކުރިއަށް ގެންދާނެ މަޝްރޫއެއް. އެންމެ ބޮޑު އިސްކަމެއް މި ދެނީ އެތަންތާ ދިރިއުޅޭ ފަރާތްތަކަށް ދިރިއުޅެން އުނދަގޫވާ ކަހަލަ ކަންތައްތަކެއް އެތާގަ އެންމެ ފުރަތަމަ ހުއްޓުވުން. އޭގެތެރޭ ލޭބަ ކުއާޓާސްތައް ހިންގުމާ، މި ރެސްޓޯރެންޓް ކެފޭތަކަށް ބޭނުންވާ ކެއްކުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދިއުމާ، އެކަހަލަ ކަންތައްތައް ކުރާކަމަށް ވަންޏާ، އެ ހުއްޓުވުމަކީ ސަރުކާރަށް އެންމެ ބޮޑަށް އިސްކަން ދޭނެ ކަންތަކެއް. އެއާ އެއްކޮށް ދެން ހަމަ ކުއްޔަށް ދޭ ކަމުގަ ވާނަމަ، ކުއްޔަށް ދިނުން މި އޮންނަނީ މިދެން އަޅުމެންނަށް އެނގޭނެ ކޮންމެސް ގޮތެއް ހަމަޖައްސަން ޖެހޭ، ހަމަޖައްސާފަ އެ ފިޔަވަޅު އެޅެން މަގު މި ތަނަވަސް ކުރަން ޖެހޭ. އެހެންވީމަ ކުއްޔަށް ދިނުމަކީ ސަރުކާރު އެއްގޮތަކަށް ވެސް މި އެ ހުއްދަ ނަގާން ކުރަންޏާ ކުރަން މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ އެއް ކޮޓަރި ފްލެޓެއް އޮތީ ނޫނީ ދެ ކޮޓަރި ފްލެޓެއް އޮތީ ބޮޑު ފެމިލީއެއް އެތާ ނޫޅެވެނީ. އެ ހާލަތުގަ ސަރުކާރުން އެ ކުއްޔަށް ދިނުމަށް ހުއްދަ ދިނުން ކަހަލަ ކަންތައް ކުރެވިދާނެ. އެކަމް މިވަގުތަށް މި ސަރުކާރު ދެ ކަމެކޭ މި ކުރަނީ. އެއްކަމަކީ އެތަންތަނުގަ އުޅޭ ރައްޔިތުން އުނދަގޫވާ ކަހަލަ ކަންތައްތައް ހުއްޓުވުން. ދެވަނަ ކަމަކީ ގާނޫނަށް ބަދަލު ގެނެސްގެން ކުއްޔަށް ދިނުން މަނާ ކަމެއް ގޮތުގަ ކަނޑައެޅުން. އެހެންނަމަވެސް 4000 ފްލެޓް ތެރެއިން ކުއްޔަށް ދޭކަން ފާހަގަކުރެވޭ އެއްވެސް ރިޕޯޓެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ މިހާރު މިހާރަށް ވެސް ފިޔަވަޅު އެޅިގެން ދާނެ. އަޅުގަނޑު ޝޭރިން ހަލި ނޫސްގެ ފަރާތުން. ސުވާލަކީ، ސަރުކާރުގެ އެންމެ ބޮޑު އެއް ވައުދެއްގެ ގޮތުގަ މިއޮތީ މި 5 އަހަރު ތެރޭގަ 64,000 ހައުސިން ޔުނިޓް ގްރޭޓަ މާލެ އޭރިއާގަ އެޅުން. ދެން ސުވާލަކީ، މި 64,000 ޔުނިޓް ލިބޭނެ ފަރާތްތައް 2028 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ ކުރިން ފައިނަލްވެ، ލިސްޓު އާއްމުކުރަން ހަމަޖެހިފަ ވޭތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑަށް ހީވަނީ ކުޑަކޮށް މިސްއަންޑަސްޓޭންޑިން ހެން 60,000 ޔުނިޓް މި 5 އަހަރު ތެރޭ އިމާރާތް ކުރާ ވާހަކަ. އަނެއް 20 އަހަރުގެ ޕްލޭންގެ ތެރެއިން ރައީސް ވިދާޅުވި ވާހަކަ. 20 އަހަރު ތެރޭގަ މި ރަސްމާލެއަށް ނިސްބަތްކޮށް ރައީސް ވިދާޅުވި 65,000 ހައުސިން ޔުނިޓް ރަސްމާލޭގެ ޓޯޓަލް އެޅިގެން ދާނެ. އެ އަޅުގަނޑަށް ހީވަނީ އެތަން އެއްކޮށް ޑިވެލޮޕް ވެގެން ދާއިރު ހުންނާނެ. ރައީސް ވަރަށް ސްޕެސިފިކަލީ މި ކަނޑައަޅާފަ އޮންނާނެ މާލެ ސަރަހައްދަށް މި އިމާރާތް ކުރަން ޖެހޭ ކަންތައްތަކެއް. އޭގެ ތެރޭ މި ދެންނެވި އެއްޗަކީ އެއްކަމަކީ އަޅުގަނޑުމެންނަށް މިހާރު ފްލެޓް އަޅަން ހުރި ބިންތަކުގަ ފްލެޓް އެޅުމުގެ މަސައްކަތް އަޅުގަނޑު ކުރިއަށް މި ގެންދަނީ. ހަމަ ހުރި ހުރިހާ ބިމެއް ކަހަލަ ގޮތަކަށް ފްލެޓް އެޅުމަށްޓަކައި. އޭގެ ތެރޭ އަޅުގަނޑުމެންނަށް މިހާރު ހުރި ބިންތަކުން މި އެޅޭނެ ކަމަށް ގަބޫލު ގާތްގަނޑަކަށް 12,000 ވަރަކަށް ފްލެޓް. އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް އެބަ ގެންދަން. ދެން މި އުފައްދާ ބިންތައް ހާއްސަކޮށް ރަސްމާލޭގަ އަޅުގަނޑުމެން އިތުރު ފްލެޓް އަޅަން ޖެހޭނެ ތަން އިމާރާތްކޮށް، އެތަން ހިއްކާ ނިމުނީމަ. އެހެންވެސް 60,000 އެއީ އަޅުގަނޑު ހިޔެއްނުވޭ މި 5 އަހަރު ތެރޭގަ އިމާރާތްކޮށް، މާލެ ސަރަހައްދު އިމާރާތް ކުރުމަށްޓަކާ ރައީސް ވިދާޅުވެފައި ވާހަކަފުޅެއް. ދެން މި ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލު ގެނައުން އެ ރައީސް ވިދާޅުވެފައި ޖެނެރަލީ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ދަތިކަމަށް ހައްލު ގެނައުން. އޭގެ އަޅުގަނޑުމެން މިހާރު އާއިލީ ބޯހިޔާވަހިކަން ޕްރޮގްރާމް ހިންގުމުގެ އެންމެ ބޮޑު މަގްސަދަކީ، ތަނެއް ނެތް އާއިލާއަކަށް، އާއިލާތަކަށް އިސްކަން ދީގެން ކުރިއަށް ގެންދިއުން. މީގެ ކުރިން ވާގޮތަކީ، އެޕްލައި ކުރުމުގެ ވަރަށް ރިލެކްސްޑް، ވަރަށް އަސާސީ ކަންތައްތަކެއް ހިމަނާފަ ފުރުސަތު ހުޅުވާލުމުން އެންމެން ވެސް އެ ކުރިމަތިލާނެ. އެހެންވީމަ އަޅުގަނޑު މިހާރު މި ކުރި ކަމަކީ، ހަމައެކަނި އެ އާއިލާ ދެމަފިރިންގެ ތެރެއިން އެކަކުގެ ވެސް ތަނެއް ނެތް ފަރާތްތަކަށް އިސްކަން ދޭ ގޮތަށޭ ފުރަތަމަ ހިންގާނެ. އޭގެ މާނައެއް ނޫން ދެން ހުރި ފަރާތްތައް އަޅުގަނޑު ބާކީ ކޮށްލަން. އަޅުގަނޑު މިދެންނެވީ އަޅުގަނޑު ޕްރަޔޮރިޓައިޒް ކުރަނީ އެއްވެސް ތަނެއް ނެތް ފަރާތްތަށޭ. އޭގެ ތެރެއިން ނުދަންނަވަމޭ ނިކަމެތި ނޫނީ އެމީހެއްގެ ސޯޝަލް ހާލަތަކަށް ބުރަ ބޮޑަށް ބޯހިޔާވަހިކަމެއް، އަމިއްލަ ބޯހިޔާވަހިކަމެއް ނެތް އާއިލާއަކަށް އިސްކަން ދީގެންނޭ ކުރިއަށް ގެންދާނެ. އެހެންވީމަ އެ އުސޫލުގެ ދަށުން މި އާއިލީ ބޯހިޔާވަހިކަމު ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ. ދެން އަޅުގަނޑުމެންނަށް މިހާތަނަށް އައިއިރު މި ފާހަގަކުރެވުނީ، ބިމަށް އޮތް ޑިމާންޑް، ފްލެޓަށް އޮތް ޑިމާންޑް ވަރަށް ކުޑައޭ. އެހެންވެ، ބިން އަޅުގަނޑުމެންނަށް އަދި އެއަށްވުރެ ފަސޭހަކޮށްލެވިދާނެ. ދެމަފިރިންނަށް ގެދޮރެއް އެކެއްގެ ތަނެއް އޮތަސް އަނެކާޔަށް ބިމަށް ލެވޭނެ ގޮތަށް އަޅުގަނޑުމެން ހުޅުވާލެވިދާނެ. އެހެން އެކަން ފާހަގަކުރެވިގެން އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގައި ވިދާޅުވުމާއެކު އަޅުގަނޑުމެން މިއަދު މި އިއުލާން ކުރަނީ އެގޮތަށް ކުރިމަތި ލެވޭ ގޮތަށް. އެހެންވީމަ ހަގީގަތުގަ މި ސަރުކާރުގެ އަޅުގަނޑުމެންނަށް މިހާރު ގަބޫލުކުރެވޭ ގޮތަށް 15,000 ގޯއްޗާ، 12,000 ފްލެޓް އަޅުގަނޑުމެންނަށް މި ދައުރު ތެރޭގަ އެޅި ޑެލިވަރ ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، މާލެ ސަރަހައްދުގަ މި މައްސަލަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ހައްލެއް ލިބިގެން ދާނެ. އެއާއެކު ރާއްޖޭ އެކި ސަރަހައްދުތަކުގަ ހަމަ މި މައްސަލަ ހައްލު ކުރުމަށް ސަރުކާރުން މަސައްކަތް ކުރަން ގެންދާނެ. އެކަމަކު ސަރުކާރުގެ ވިސްނުމަކީ ހަމަ ވީހާވެސް ގިނަ އަދަދަކަށް ޕްރައިވެޓް ސެކްޓަރ ޑިވެލޮޕަރސް އިންވޯލްވް ކޮށްގެން ވީހާވެސް ގިނަ އަދަދަކަށް މި ހައުސިން ޔުނިޓްސްތައް އިމާރާތްކުރުން. ޝާޒިޔާ ޕީއެސްއެމުން. މި އަޅުގަނޑު ސުވާލަކީ، މި އެއްފަސްކުރުމުގެ މަސައްކަތުގެ ދަށުން ރަތްމަންދޫ ދެން މި އަދި ފާހަގަކުރައްވައިފި މީމު އަތޮޅުގަސް އޭގެ، ރަކީދޫ، ސޮރީ، ރަކީދޫގެ އިތުރަށް މި ހިރިމަރަދޫ ވެސް މީގެ ތެރޭގަ އެބަ ހިމެނިގެންދޭ. އެހެންމަ ހިރިމަރަދޫ ރައްޔިތުން ހަނިމާދޫއަށް ބަދަލު ކުރުމުގެ މި މަސައްކަތުގަ ކިހާވަރަކަށް މަސައްކަތްތައް ކުރިއަށް ގެންދެވިއްޖެތޯ؟ މި ފަހަރު މި ވޯޓުލުން ވެސް އެރަށުގެ ރައްޔިތުން މި ކުރިއަށް ގެންދަނީ އެ ދާއިރާއަށް ކަމަށް ވާތީވެ ކިހާ ހިސާބެއްގަތޯ އެ މަސައްކަތް ނިންމާ ރައްޔިތުން ބަދަލު ކުރެވޭ ހިސާބަށް ދާނީ؟ ދެން، މި ދެވަނަ ސުވާލަކީ، އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ މި ފްލެޓް މައްސަލަޔާ ގުޅިގެން ޕީޖީން، 12 ފަރާތަކަށް ފިޔަވަޅު އަޅަން ފޮނުވާފަ އޮތީ. މިނިސްޓްރީން ވިދާޅުވެފައި އިންވެސްޓިގޭޓް ކުރައްވާނެ ކަމަށް މިނިސްޓްރީގެ މުވައްޒަފުން އޭގެ ތެރޭގަ އެއްވެސް ވަރަކަށް ޝާމިލް ވޭތޯ؟ މި ކިހާ ވަރަކަށް އެކަން ބެލިފަތޯ ވަނީ؟ ދެން ފޮލޯއަޕް ސުވާލެއްގެ ގޮތުން އެފޯޑަބަލް މިދިޔަ ހަފްތާގެ އިއުލާން ކުރި 1000 ހައުސިން ޔުނިޓް ހިމެނިގެން ދާނީ މިހާރު މި އިއުލާން ކޮށްފަވާ ސްކީމްގެ ތެރޭގަތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ހިރިމަރަދޫ ކޭސްގަ އަޅުމެންނަށް މިހާރު މިދެންނެވި އެލްޖީ މެދުވެރިކޮށް ބިން ނަގާ، އަޅުމެން ރުއްގަހުގެ ބަދަލު ދިނުމަށްޓަކާ އެ ނަގަންޖެހޭ ކައުންޓްތައް ނަގާ، މިހާރު އެޗްޑީސީ ތަނަށް މޮބިލައިޒް ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދޭ. އިރާދަކުރެއްވިޔާމު މި މަސް ތެރޭގަ އެތާގަ މި ސައިޓް ސާފު ކުރުމާ އެކަންތައް ކުރިއަށް ގެންދާނެ. ސަރުކާރުގެ އަމާޒަކީ 18 މަސް ތެރޭގަ މަސައްކަތް ނިންމާ، ހިރިމަރަދޫގެ ރައްޔިތުން އެރަށަށް ބަދަލު ކުރުން. އެ މަސައްކަތް އެންމެ އިސްކަމެއް ދީގެން ކުރިއަށް އެބަ ގެންދޭ. ދެން އެއާއެކު މިދެން ރަތްމަންދޫގެ މީހުން ބަދަލުކުރުމާ އަދި ރަކީދޫ މީހުން ބަދަލުކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ސަރުކާރުން ކުރިއަށް ގެންދާނެ. އެއީ މިވަގުތަށް ކަނޑައެޅިފައި ތިން ރަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިދެން އާބާދީއާ ތަރައްގީ އެއްފަސް ކުރުމަކީ ސަރުކާރުން މި ރައްޔިތުންނަށްގެ ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ އެ ރައްޔިތުންނަށް ވިސްނާ ދީގެން ކުރަން ބޭނުންވާ ކަމެއް. ހަމަ ސަރުކާރު ކުރިއަށް ގެންދަން ބޭނުންވާ ސިޔާސަތެއް. ދެން ތި ވިދާޅުވި ޕީޖީން 12 ފަރާތެއްގެ މައްސަލަ ކޯޓަށް ހުށަހެޅި ވާހަކަ. އަޅުގަނޑަށް ހީވަނީ މީ ބިންވެރިޔާ ސްކީމާ ގުޅިގެން ހިނގާފައި ކަމެއް. އެއީ ސްކޭމްތަކުގެ ތެރެއިން ހިނގާފަ ހުރި ކަމެއް. ދެން އަޅުމެންނަށް އޭގެ ތެރޭގަ މި މިނިސްޓްރީ ކިހާވަރަކަށް ބައިވެރިވޭތޯ. އޭރު އަޅުމެންނަށް މިނިސްޓްރީގެ ތެރެއިން ބައިވެރިވާ ބައެއް ފަރާތްތައް، ބައިވެރިވާ ކަމަށް، މި އިންވެސްޓިގޭޓް ކުރެވިގެން، އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން ވެސް ބަލާފަ، ޕޮލިހުންގެ މައްސަލަ ބަލާފަ، އަޅުގަނޑު ހީވަނީ ބައެއް މައްސަލަތައް އަނެއް އެބަހުރި ކަންނޭނގެ ޕީޖީ އޮފީހުގަ ވެސް. މިނިސްޓްރީގެ އޭރުގެ ޑިރެކްޓަރ ޖެނެރަލްކަން ހުންނެވި ބޭފުޅާ، މި އަޅުގަނޑުމެންނަށް މިހާރު ވަޒީފާއިން ވެސް ވަކިކޮށްފަ ވާނެ. އެހެންނަމަވެސް އެ ކްރިމިނަލް ކޭސްއެއްގެ ގޮތުން ބަލާ އެ ފިޔަވަޅު އަޅަން ކޯޓަށް ފޮނުވަން ޖެހޭ އެކަން ކުރާނެ އެކަމާ ގުޅޭ އިދާރާއިން. އަޅުގަނޑުމެންނަށް އިދާރީ ގޮތުން އެޅެން ހުރި ފިޔަވަޅުތައް އަޅަމުން ގެންދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވޭ އެއްޗަކީ، ކަމަކީ، އެ އެއްޗިތައް މިނިސްޓްރީގެ ތެރެއިން ބައިވެރިވުން ހިމެނިގެން ގޮއްސަ ހުރިކަމުގަ ވިޔަސް، އޭސީސީ ގޮތަށް ފާހަގަކޮށްފަވެސް، އެ ގިނަ ކަންތައްތަކަކީ ހަމަ ސްކޭމް ގޮތުގަ ހިނގާފަ ހުރި ކަންތައްތަކެއް. މާނަޔަކީ، މިހާރުވެސް އަޅުމެންނަށް އެބަ އަޑުއިވޭ ގޯތި ފްލެޓް ވިއްކާ ވާހަކަ. އޭގަ މި އަޅުމެންނަށް ލިބިފަ ހުރި ބައެއް ޑޮކިއުމެންޓްތައް ބަލާކަމަށް 2023 ވަނަ އަހަރުގެ ނަންބަރެއް ޖަހައިގެން މި ކުޅެނީ. ހަގީގަތުގަ މިހާރު ޖެމްސްއަކުން ވެސް ނެގޭނެ 2023 ޖަހައިގެން ނަންބަރެއް ވެސް. އެހެންނަމަވެސް އެކަން އެބަ ކުރޭ އަދިވެސް. އަޅުގަނޑު ރައްޔިތުންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، މި އެއްވެސް ވަރަކަށް އެއްވެސް ފަރާތަކަށް ފައިސާ ދީގެންނެއް ގޯއްޗެއް ފްލެޓެއް ނުލިބޭނެ. މިހާރު އެ ކަނޑައެޅިފައި އުސޫލުތައް އިއުލާން ކުރެވިފަ ހުރި ކަންތައް، އިއުލާން ކުރެވިފަ ހުރި ނަންތަކުގެ ތެރެއިން މީހަކަށް އިތުރު މީހަކަށެއް ނުލިބޭނެ. މާނަޔަކީ، އޭގެ ތެރޭ މިސާލަކަށް ޝަރުތު ހަމަނުވާ މީހެއް ވެއްޖެ އަޅުގަނޑު އުނިކޮށް ކުރެވިދާނެ. އެކަމަކު، އެޔަކަށް އިތުރު މީހަކު ނުވެ ގެނެވޭނެ. އެއްވެސް މީހަކަށް ލާރިއެއް އެއްޗެއް ދީގެން. އެހެންވީމަ، އެއްވެސް ފަރާތަކަށް ސްކޭމް ގޮތުގައި އެ އަންނަ ކަންތައްތަކަކީ މި ފައިސާ ނުދޭށޭ. ފްލެޓެއްވެސް 75 ނޫނީ އެއްވަރު މަތިން ފްލެޓް އެލޮކޭޓް ކޮށްފަ ހުރި ފަރާތަކަށް ނޫނީއަކާއި ފްލެޓް އެލޮކޭޓް ނުކުރާނެ. އެއްވަރު ދަށުން މާކްސް ދީފަ ހުރި މީ ކިތަންމެ ބައިވަރު ފައިސާ ދިނަކަސް ލިސްޓަކަށް ނާރާނެ. އެހެން ފައިސާ ނުދޭށޭ. ފައިސާ ދީގެން އެ ލިބޭ ގެއްލުމަކީ ހަގީގަތުގައި އެއީ، މި ރައްޔިތުން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމަކީ، އެފަދަ ފަރާތަކުން އެޕްރޯޗް ކޮށްފި ކަމުގަ ވާނަސް ޕޮލިހަށް ރިޕޯޓްކޮށްގެން ކުރިޔަށް ގެންދާށޭ. އަޅުގަނޑުމެންނަށް އެކި އެކި ފަރާތްތަކުން މިދަނީ މި ހައުސިން ސްކީމްތަކަކީ ނުކުންނަ ކޮންމެ އިރަކު އަބަދުވެސް މިކަހަލަ، މި ސްކޭމްތަކަކަށް މީހުން ހުށަހެޅުމަށްޓަކާ އެކި ފަރާތްތަކުން މަސައްކަތް ކުރާ ދުވަސްވަރަކަށް ވެގެންދަނީ. އެހެންވީމަ، ރައްޔިތުން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން، އެއްވެސް ސްކޭމެއްގަ، އެއްވެސް ފަރާތަކަށް ފައިސާ ދީގެން އެއްވެސް ކަމެއް ނުކުރާށޭ. އޭގެ ސަބަބުންނޭ، އެ ފައިސާ ދީގެންނެއް ފްލެޓެއް ގޯއްޗެއް ނުލިބޭނެ. މިހާރު އޮންނަ އުސޫލުގެ ތެރެއިން މި ހުންނަ ސިސްޓަމް ތެރެއިން ބެލެން ހުންނަ ކަންތައްތަކެއް ރިކޯޑްސްތައް ހުންނަނީ ފެންނަންށޭ. އެހެންވީމަ އެ ކަންތައްތައް ނުކުރާށޭ. އެކަން ކުރުމުން ލިބޭ ގެއްލުމަކީ އެއީ ދައުލަތުން އަސްލު ޒިންމާވެސް ވެވޭނެ ކަންތައްތަކެއް ނޫނޭ. އަޅުގަނޑު މިދެންނެވި އެއްވެސް މީހަކު އެޕްރޯޗް ކޮށްގެން އެފަދަ ފައިސާއެއް ނަގާ އެކަން ކޮށްދޭން ބުނި ކަމުގައި ވެސް ގަބޫލު ނުކުރާށޭ. އެފަދަ ފަރާތްތައް ޕޮލިހަށް ރިޕޯޓް ކުރަމުން ކުރިޔަށް ގެންދާށޭ. ދެން ފާހަގަކުރޭ އެފޯޑަބަލް، އެފޯޑަބަލް އަޅުގަނޑުމެން އިންނާނެ މިހާރު އާއިލީ ބޯހިޔާކަމުގެ ތެރޭގަ ވެސް އެފޯޑަބަލް ހޯމް އޯނަރޝިޕް ހިމަނާފަ. 60,000 ރުފިޔާ ވަރަށް މަތިން ލިބޭ ފަރާތްތަކެއް ތަރަކަށް އެލިޖިބަލް ވާ ކަހަލަ ގޮތަކަށް އޮންނާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މި އިމާރާތްކުރަން ފެށުނީމަ އަޅުގަނޑުމެން ހުޅުވާލާނަން އާއިލީ ބޯހިޔާކަމުގެ ތެރެއިން ޝަރުތު ހަމަވާ ފަރާތްތައް އަދި އެ 60,000 ދަށުން އާމްދަނީ ލިބޭ ފަރާތެއް ވިޔަސް ގަންނަން، ލޯން ނަގައިގެން ގަންނަން އެ ލިބޭ ކަމުގަ، ފުރުސަތު އޮތްކަމުގަ ވާނަމަ، އެ ފަރާތަށް އެ ލޯނު ލިބޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެ ފަރާތްތަކަށް ވެސް ފުރުސަތު ދޭނަމޭ. ހަމައެކަނި މީގެ ނުވާނެ ކަމަކީ 60,000 ވުރެ މަތިން އާމްދަނީ ލިބޭ ބަޔަކަށް ރެންޓް ޓު އޯން މޮޑެލްއަކަށެއް ނުވަދެވޭނެ. އެހެންނަމަވެސް، އެވަރު ދަށުން އާމްދަނީ ލިބޭ ފަރާތްތަކަށް ބޭނުންވިއްޔާމުން، އެ ފަރާތަށް ލޯން ލިބޭ ކަމުގަ ވާނަމަ، އެފޯޑަބަލް ހޯމް އޯނަރޝިޕް ތެރެއިން ތަންތަން ގަތުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ދޭނަމޭ. ދެން އަޅުގަނޑު ކަނޑައަޅާފައި ވަގުތު ހަމަވާކަމަށް ހަތަން ނިންމާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް.